ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މިފަހަރުގެ ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މުޙައްމަދު ރިލްވާން. މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލާނީ ކޯވިޑް-19ގެ ހާލަތާ ގުޅިގެން އައިޖީއެމްއެޗުން ފޯރުކޮށްދެމުން ދިޔަ ހިދުމަތްތަކަށް މީގެ ކުރިން އެޅިފަ ހުރި ބައެއް ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކާއެކު ގެނެސްފަވާ ބަދަލުތަކާ ގުޅިގެން މިހާރު މި ހިދުމަތްތައް ދިނުމުގަ އަނެއްކާވެސް ހަމަ އައިޖީއެމްއެޗުން މި އަމަލު ކުރަމުންދާ ގޮތާ ގުޅޭ އިތުރު މައުލޫމާތުތަކެއް ތިބޭފުޅުންނާ ހަމަ ހިއްސާކޮށްލެވޭތޯ. އެގޮތުން މި ކަންކަމާ ގުޅޭ މައުލޫމާތުތައް ދެއްވުމަށްޓަކާ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު ދެ ބޭފުޅަކު ބައިވެރިވެވަޑައިގަންނަވާ. އެގޮތުން އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ އައިޖީއެމްއެޗްގެ ޑެޕިއުޓީ ސީއީއޯ އަޙްމަދު ސިރާޖް. ދެން އަޅުގަނޑާއެކު މިފަހަރުގެ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އައިޖީއެމްއެޗްގެ މެޑިކަލް ޑިރެކްޓަރ ޑޮކްޓަރ ޔޫސުފް ޝާން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ދެ ބޭފުޅުން ވެސް. ފުރަތަމަ ކަމަކަށް ހަމަ އަޅުގަނޑުމެންގެ ޓީމުގެ ފަރާތުން ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ ދެ ބޭފުޅުން ވެސް ޝުކުރު އަދާކޮށްލަން އިނގޭތޯ. އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ އަހާލާ ހިތްވަނީ ހާއްސަކޮށް މި މާލެ ސަރަހައްދުގަ ވަކިން ހާއްސަކޮށް ކޯވިޑްގެ ހާލަތު އެންމެ ބޮޑަށް ގޯސްވެގެން ދިޔުމާއެކު، އަޅުގަނޑުމެންނަށް ހަމަ ފެނިގެން ދިޔަ އައިޖީއެމްއެޗުން މި ފޯރުކޮށްދެމުންދާ ހިދުމަތްތަކަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެންނެވި މަންޒަރު ދެއްތޯ. އަނެއްކާވެސް ހަމަ ދުވަސްތަކަކަށްފަހު މާލެ ސަރަހައްދުގެ ހާލަތު ރަނގަޅުވުމާއެކު ސަރުކާރުން މި އަޅާފަ ހުރި ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކަށް ވެސް ވަރަށް ބޮޑެތި ލުއިތަކެއް ދާދި ފަހުން މިވަނީ ދެއްވާފަ ދެއްތޯ. ދެން މި ދެވުނު ލުއިތަކާއެކު މިހާރު އައިޖީއެމްއެޗްގެ ހިދުމަތްތައް މި ބައްޓަން ކުރެވިފަވާ ގޮތާ ގުޅޭ މައުލޫމާތު އަޅުގަނޑު ހީވަނީ ހަމަ އާއްމު ރައްޔިތުންނަށް އެނގުމަކީ ވަރަށް މުހިއްމު ކަމަކަށް ވާނެ ކަންނޭނގެ. ކޮބާތޯ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވަނީ މި މައިގަނޑު ގޮތެއްގަ މިހާރު މި ދެވުނު ލުއިތަކާ ގުޅިގެން މި އައިޖީއެމްއެޗްގެ ހިދުމަތްތައް ތިބޭފުޅުން ކިހިނެއްތޯ ބައްޓަން ކުރައްވާފަ ވަނީ؟ މިހާރު އެއްޗެއް ދަންނަވާލާނަން ޑޮކްޓަރ ޝާން އިނގޭތޯ. މިހާރު މި އަޅުމެން މި ލިބުނު ލުއިތަކާ އެއްކޮށް އަޅުމެން މި ފަށަން ގަސްތުކޮށްފަ މިއޮތީ މި މަހުގެ 4 ވަނަ ދުވަހު އަޅުމެން ވަރަށް ބޮޑަށް އޯޕަން މި ކޮށްލެވެނީ. އަޅުމެން މިހާރު ސަރވިސް ދެމުން ދިޔަ ގަޑިތަކަށް ބަލާއިރު ވަރަށް ބޮޑެތި ލުއިތަކެއް ދެމުން މި ގެންދަނީ. އޭގެ ތެރޭގަ އަޅުމެންގެ ހުރިހާ އޯޕީޑީ ސަރވިސަސްތައް ފެށުމާ، މައިނަރ ސަރޖަރީސް، މޭޖަރ ސަރޖަރީސްތައް ރަން ކުރުމާ، އަޅުމެން އޮންލައިންކޮށް ފަށާފަ ހުރި ވަރަށް ގިނަ ކްލިނިކްތަކެއް ހަމަ ފިޒިކަލީ ފައްޓާ ގޮތަށް އަޅުމެން މިއޮތީ މި ރާވާފަ. އެހެންވީމަ 4ކުން ފެށިގެން އަޅުމެންނަށް އަނެއްހެން ހަމަ ނޯމަލް ރޫޓީނެއް ގޮތުގަ އައިޖީއެމްއެޗް ރަން ކުރަމުން ދާނީ. އަދި އިތުރު ވޭވެއް އައިސްގެން އަޅުމެން އިތުރަށް އެ ކްލޯޒް ޑައުން ކުރަން ނުޖެހޭ ކަމަށް ވެއްޖެއްޔާމު. ދެން އައިޖީއެމްއެޗަކީ މި ހަމަ ދުވާލެއްގެ މައްޗަށް އެތައް ރައްޔިތުންނަށް ހިދުމަތް ހޯދަމުންދާ ހޮސްޕިޓަލެއް ދެއްތޯ. ދެން މިއާއެކު މި ރާއްޖޭގެ ހާލަތު ހާއްސަކޮށް މި ކޯވިޑްގެ ހާލަތު އެންމެ ބޮޑަށް ގޯސްވެގެން ދިޔައިރު ކިހިނެއްތޯ ތިބޭފުޅުންގެ މި ހޮސްޕިޓަލްގެ މި ކަންކަން އޭރު ކިހިނެއްތޯ ތިބޭފުޅުން ރާވާލަން ކުރިއަށް ގެންދިޔަ؟ މި ލޯޑު ކުޑަކުރުމަށް ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ ތިބޭފުޅުން އޭރު އެޅުއްވީ؟ އަޅުމެން ފުރަތަމައިނު އަޅުމެން މި އަޅުމެންގެ ސަރވިސްތައް މި ގޭޖް ބޮޑަށް މި ކުރަން ޖެހެނީ އަޅުމެންގެ ހިއުމަން ރިސޯސް އެހެން ދިމަދިމާލަށް ޔޫޓިލައިޒް ކުރަން ޖެހޭ ގޮތަށް ބިނާކޮށް. އެގޮތުން ބަލާއިރު ހުޅުމާލެ މެޑިކަލް ފެސިލިޓީގެ ގިނަ ނަރުހުންނާ ހުރިހާ ޑޮކްޓަރުން އައީ ހަމަ އައިޖީއެމްއެޗްގެ ބޭފުޅުން. އެހެންވީމަ އެތާގެ ޕޭޝަންޓުން އަދަދު އިތުރުވީހެން އަޅުމެން ޖެހޭނީ އައިޖީއެމްއެޗުން އެ ބޭފުޅުން ޕޫލް ކުރަން. އެހެންވީމަ އެ ވަގުތެއްގެ ޕްރަޔޮރިޓައިޒޭޝަނަށް ބަލާފަ އަޅުމެން ޖެހުނީ ރޫޓީންތައް ދަށްކުރަން. އެ ރޫޓީން ސަރޖަރީސް، އެ ވިދާޅުވިހެން ވަރަށް ބައިވަރު އޯޕީޑީތައް ދެއްތޯ، ފިޒިއޮތެރަޕީ، ވަރަށް ބައިވަރު ސަރވިސްތައް. ދެން އޯޕީޑީތަކާ އެއްޗެހި ދަށްކުރާހެން އަދި ހަމަ އެގޮތަށް މި ލެބޯޓްރީ ސްޓާފުން މި ޕީސީއާރް ސާމްޕަލް މިކަންތައްތަކުގަ ގިނައިން މަސްއޫލުވެ އުޅުއްވާނެތީވެ އެހެން ސަރވިސްތައް ލެބޯޓްރީގަވެސް ތިރިކުރަންޖެހޭ. ދެން ހޮސްޕިޓަލް ތެރޭގެ މާހައުލުގަ މީހުން މާ އެއްވެ ތޮއްޖެހުމުގެ ބައި ކުޑަކުރުމަށްޓަކާ އެއީ ބަލި ފެތުރޭ ތަނަކަށް ވެދާނެތީވެ، ވެއިޓިން އޭރިއާތައް ހުސްކޮށް ބެހެއްޓުމަށްޓަކާ، އަނެއް ރޭޑިއޮލޮޖީ، އެކްސްރޭ، އަލްޓްރާސައުންޑް، ދެން ހަމަ ހުރިހާ ސަރވިސްއެއް ވެސް މި ޖެހެނީ ވަރަށް ދުރުދުރުކޮށް އެޕޮއިންޓްމަންޓް ދީގެން. އެހެންވީމަ އޭގެ މާނަޔަކީ ސަރވިސްތައް ވަރަށް ބޮޑަށް، އަދަދު ވަރަށް ބޮޑަށް ކުޑަވެގެން ދާނެ. އެގޮތުގަ މި ހިނގަމުން ދިޔައީ. ދެން ހުޅުމާލެ މެޑިކަލް ފެސިލިޓީ އިތުރުން އަޅުމެން މި ކޯވިޑް ޕޮޒިޓިވް ކްލިނިކެއް ފުރަތަމައިނު ފެކަލްޓީ އޮފް ހެލްތް ސައިންސް އެތާގަ، ދެން ފަހުން ފުޓްބޯލް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް ހައުސް، އެފްއޭއެމް ހައުސްގަ އަޅުމެން ގާއިމްކުރި. ހަމަ އެގޮތަށް އަޅުމެން ފްލޫ ކްލިނިކެއް ވެސް ހިންގި. އެ ކޯވިޑް، ކޯޗެއްތޯ، ކޮންޓެކްޓް ދެއްތޯ؟ ކޮންޓެކްޓް، ޕޮޒިޓިވް ކޮންޓެކްޓް ކްލިނިކް، ފްލޫ ކްލިނިކެއް ވެސް އަޅުމެން މޭން ކުރަނީ ނަރުހުންނާ ޑޮކްޓަރުންނާ އެތާ ވެސް. އެ މި ދިމަދިމާލަށް ސްޓާފުން ދާހެން އަޅުމެން މި ޖެހެނީ ސަރވިސް ޑައުން ކުރަން. ދެން އަޅުމެން މި ސަރވިސް އަޕް ކުރަން ސިރާޖް ވިދާޅުވިހެން 4ތުގަ އަޅުމެން އިރާދަކުރެއްވިޔާ ފުލް ފްލެޖްކޮށް މި ހަމަ ކުރިއެކޭ އެއްގޮތަށް ހަމަ މި ގެންދެވޭތޯ ބަލަން މަސައްކަތް މި ކުރަނީ. އެހެން ބަލާއިރުގަ އަދިވެސް ހަމަ ހުޅުމާލެ މެޑިކަލް ފެސިލިޓީގަ އެބަ ތިއްބެވި ޕޭޝަންޓުން. އެހެން ކޮންމެސް ވަރަކަށް ޑޮކްޓަރުންނާ ނަރުހުންނާ އެކޮޅުގަވެސް އެބަ އުޅުއްވާ. ދެން ފްލޫ ކްލިނިކް އަދި މި ކޯވިޑް ޕޮޒިޓިވް ކްލިނިކް މިހާރު ހަމަ ޕޭޝަންޓުން ނެތް. ދެން ފްލޫ ކްލިނިކް އަޅުމެން ކްލޯޒް ކޮށްލާފި މީގެ ވީކެއް ކުރިން. އަދި މި ކޯވިޑް ޕޮޒިޓިވް ކްލިނިކް ވެސް، އެކަމް އެބަ ޖެހޭ އެބަ ހިންގަން، އަދި ބާއްވާލަން ޖެހޭ. އެކަމް އަޅުމެން އެ ޑިއުރޭޝަން 24 ގަޑިއިރުން އަނެއް މި 16 ގަޑިއިރަށް ބަދަލުކޮށްލާ އަދި އަޅުމެން އުއްމީދަކީ އަނެއް 8 ގަޑިއިރަށް ފަހުން ބަދަލުކޮށްލުން މި އަންނަ ހަފްތާއެއް ނަމަވެސް. އޭރު އަޅުމެންނަށް އިތުރު ސްޓާފުން ލިބޭނެ އައިޖީއެމްއެޗްގަ މި ފަންކްޝަންތައް ކުރިއަށް ގެންދަން. އަޅުމެން މިކަމަށް ތައްޔާރުކުރުމުގެ ގޮތުން ގާތްގަނޑަކަށް ޖޫން މަހު 21ން ފެށިގެން އަޅުމެން ލެބޯޓްރީގެ ނަމްބަރސްތައް އިތުރު ކުރުމާ، އަދި މި ހަފްތާގަ، މި ނިމުނު ހަފްތާގަ އަޅުމެން މި ހޭނައްތާ ޑޮކްޓަރަށް ދެއްކުމުގެ ސަރވިސްތައް ވެސް ހޭނައްތާ ޑޮކްޓަރުންގެ ޑިޕާޓްމަންޓުން އެ ބައިވެސް ކުރިއަށް ގެންދާ. އެ ވާނެ ގޮތަކީ ކޮންމެ ގޮތެއް ވެސް ސްޓެޕް ބައި ސްޓެޕް މި އަންނަން ޖެހޭނެ. ރޫޓީން ސަރޖަރީތަކެއް ފަށާ އޭގެ ކުރިން ކުރަންޖެހޭ ޓެސްޓުތަކާ އެއްޗެހި ކުރުމުގެ ފުރުސަތާ، ހޭނައްތާ ޑޮކްޓަރަށް ދެއްކުމުގެ ފުރުސަތާ އެއްޗެހި ގާއިމް ކުރެވިގެން މި އަންނަނީ. އެހެންވެ އެގޮތަށް އިރާދަކުރެއްވިއްޔާ ފޯތުގަ ދެން މި ފެށޭ ކަންތައްތަކުގެ ވާހަކަ ސިރާޖް ދަންނަވާލާނެ. މިހާރު އަޅުމެން 4ކުން ފެށިގެން ހަމަ ހުރިހާ އޯޕީޑީސްތަކެއް މި ފަށާގަންނަނީ ހަމަ ހެނދުނު 8ކުން ފެށިގެން ހަމަ 2ކަށް އަޅުމެންގެ ކުރިއެކޭ ވެސް އެއްގޮތަށް ނޯމަލް ގަޑިތަކުގަ ހުރިހާ ވެސް އަނެއް ޑޮކްޓަރަށް ދެއްކުމުގެ ހުރިހާ ކަމެއް ވެސް ކުރިއަށް ދާނެ. އޭގެ ތެރޭގަ އަޅުމެން ދެ ދަންފަޅިއަކަށް ޑޮކްޓަރަށް ދެއްކުމަށް މި އޮތީ ހެނދުނުގެ ޝިފްޓަކާ އާފްޓަރނޫން ޝިފްޓަކާ. އެ ހުރިހާ ހަމަ އަޅުމެންގެ ސްޕެޝަލިސްޓް އޯޕީޑީސްތައް ހަމަ ކުރީގަ އަޅުމެން ބެލި އަދަދުތައް އަދި ކައުންޓް ނުކުރި ކަމުގަ ވިޔަސް ވެސް އަޅުމެން ހަމަ ފުދޭވަރެއްގެ ބޮޑެތި އަދަދުތަކުން ކުރިއަށް ޕޭޝަންޓުންނަށް އެ ދީގެން ބަލަމުން ގެންދާނެ. އަޅުމެން މި ދޭތެރެއިން ހަމަ ހުރިހާ ކަމެއް ކަހަލަ ގޮތަކަށް މި އޮންލައިންކޮށް ކުރިއަށް މި ގެންދިޔަ. އޭގެ ތެރޭގަ ހުރި ހުރިހާ ވާހަކައަކީ ފިޒިއޯން ފެށިގެން އަޅުމެން ބްރޮންކޯސްކޮޕީ، ކޮލޮނޯސްކޮޕީ މިހެން ހުރިހާ ކަމެއް ހަމަ މި ކުރިއަށް މިއޮތް 4ކުން ފެށިގެން ހަމަ ކުރިއަށް މިއޮތްތާގަ އަޅުމެން ހުރިހާ ހިދުމަތެއް ދެމުން ގެންދާނެ. އެއްވެސް ހިދުމަތެއް ވާހަކައަކީ މެދު ނުކެނޑޭނެ ގޮތެއް އާއްމު ރައްޔިތުންނަށް ފަސޭހަވާނެ ގޮތެއް ބަލައިގެން އަޅުމެން ކުރިއަށް ގެންދަނީ. އެހެން އޭގެ ތެރޭގަ އަޅުމެން އަދި އިތުރަށް ވިސްނާ ކަމެއް ލެބޯޓްރީ އަޅުމެން ލިމިޓްކޮށްގެން އެ ވިދާޅުވިހެން 200 ނަންބަރަށް އަޅުމެން ލިމިޓްކޮށްގެން ގެންދިޔަ އެއްޗެއް އަޅުމެން ހަމަ 4ކުން ފެށިގެން މި އޯޕަން ކޮށްލަނީ ހެނދުނު 8ކުން ހަވީރު 4ކާ ދޭތެރޭ ކޮންމެ ގަޑިއެއްގަވެސް ހަމަ ލެބޯޓްރީ ސަރވިސަސްތައް، އެކްސްރޭ ސަރވިސަސްތައް ވެސް ބޭނުން ކުރެވޭނެ ގޮތަށް. ދެން ހުޅުމާލެ މެޑިކަލް ފެސިލިޓީގެ ވާހަކަ ފާހަގަ ކުރެވުމުން އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ ހާއްސަކޮށް ހުޅުމާލެ މެޑިކަލް ފެސިލިޓީ ވެސް މި ލީޑް ކުރައްވަނީ ހަމަ އައިޖީއެމްއެޗްގެ ފަރާތުން. ދެއްތޯ ވަރަށް ގިނަ އަދަދެއްގެ ޑޮކްޓަރުންނާ ނަރުހުން އައިޖީއެމްއެޗްގެ ފަރާތުން ހަމަ މި ވަގުތު ވެސް އެ ތަނުގަ މި އަންނަނީ ހިދުމަތް ދެމުން ދެއްތޯ. ދެން ރާއްޖޭގެ ހާލަތު އެންމެ ބޮޑަށް މި ޕީކްވެގެން ދިޔަ ދުވަސްކޮޅު މި ހަތަރުވަނަ ރާޅާއެކު މިދިޔަ މޭ މަހުގެ ތެރޭގަ ހަމަ އަދަދުތައް ވަރަށް ބޮޑަށް އިތުރުވެގެން ދިޔަ ތަން އަޅުމެންނަށް ފެނިގެން ދިޔަ. މިއާއެކު ހަމަ މާލޭ ސަރަހައްދުގަ މި ހުޅުމާލެ މެޑިކަލް ފެސިލިޓީއަށް އޮތް ލޯޑް ވެސް ވަރަށް ބޮޑުތަން އިތުރުވެގެން ދިޔަ ދެއްތޯ. އެހެންނަމަވެސް މިހާރުގެ އަދަދުތައް އަނެއްކާވެސް އަޅުމެންނަށް ހަމަ އަތޮޅު ތެރޭގަ ކޮންމެވެސް ވަރަކަށް ގިނަ. އެހެންނަމަވެސް މާލޭ ސަރަހައްދުގަ ބަލާލާއިރު ހަމަ މިދިޔަ މޭ މަހާ އަޅާ ބަލާއިރު ވަރަށް ބޮޑުތަން މިވަނީ ދަށްވެފަ ދެއްތޯ. ދެން މިއާއެކު އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ ޖުމްލަ ގޮތެއްގަ މި މެޑިކަލް ފެސިލިޓީގެ އޮޕަރޭޝަންތައް ކުރިއަށް ގެންދިޔައިރު އޭރު ތިބޭފުޅުންނަށް މި ތަޖުރިބާ ކުރަން ޖެހުނު ކަންކަމާ މިހާރާ ބަލާއިރު މި މަސައްކަތުގެ ލޯޑާ މި ކަންކަން ކިހިނެއްތޯ މިހާރު ފާހަގަކުރެވެނީ؟ އަޅުމެން އަނެއް މި ވޭވްގެ ތެރޭގަ މިފަހަރު އައީ ދެން އެ އަޅުމެންނަށް މި ދިމާވި މި ކޮވިޑްގަ މި ދިމާވި އެންމެ ބޮޑު ވޭވް އިނގޭތޯ. އޭގެ ތެރޭ ހުޅުމާލެ މެޑިކަލް ފެސިލިޓީ އެއްކޮށް ފުރުނު. ހަމަ ހުރިހާ ބެޑްސްތަކެއް ފުރިގެން، އެތާގެ ބައިސްޓޭންޑަރސްއަށް އިތުރު އަނެއް މި ކޭމްޕް ބެޑްސް ޖައްސަވައިގެން ބޭފުޅުން އެކޮމޮޑޭޓް އަޅުމެންނަށް ކުރަން ޖެހުނީ. އައިސީޔޫ ވެސް ހަމަ އެއްކޮށް ފުރުނު. އިނގޭތޯ ހަމަ އެހެންވީމަ ވަރަށް ބޮޑަށް މި ދެން ނަރުހުންގެ އަދަދު އަޅުމެން އިންކްރީސް ކުރަން ޖެހުނު ގޮސް 130 އެވަރަށް އެރި. އަދި ޑޮކްޓަރުން ވެސް އެކޮޅަށް 40 ޕްލަސް ޑޮކްޓަރސް. އެހެންވީމަ that's a lot of human resource އެކޮޅަށް. ދެން ހަމަ މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ މި ހުޅުމާލެ ހޮސްޕިޓަލްގެ ސަޕޯޓް ވަރަށް ބޮޑު. އަޅުމެން އައިޖީއެމްއެޗާ ހުޅުމާލެ ހޮސްޕިޓަލާ ގުޅިގެން މި ހިނގަނީ. އެގޮތަށް ބަލާއިރުގަ ހުޅުމާލެ މެޑިކަލް ފެސިލިޓީ ދެން ހުޅުމާލެ ހޮސްޕިޓަލުން ދެއްވާ ރޭޑިއޮލޮޖީގެ ސަޕޯޓާ، ސީޓީ ސްކޭން، އެކަހަލަ ސްޕެޝަލް އިންވެސްޓިގޭޝަންސް އަދި ހޭނައްތާ ޑޮކްޓަރ ސަޕޯޓް، ގައިނަކޮލޮޖީ ސަޕޯޓް، މިކަހަލަ ވަރަށް ބައިވަރު ސަޕޯޓް ހުޅުމާލެ ހޮސްޕިޓަލުން ވެސް ދެއްވާ. ނަރުހުންނާ ޑޮކްޓަރުން ވެސް ހުޅުމާލެ މެޑިކަލް ފެސިލިޓީގަ މަސައްކަތް ކުރާ. ހަމަ އެގޮތަށް މިނިސްޓްރީ އޮފް ހެލްތް ފަރާތުން ވެސް ސަރޖް އިތުރުވެގެން އައިރު ޑިމާންޑް ބޮޑުވި ވަރުން އަނެއް އެއްބައި ސްޕެއާ ކުރެވޭނެ ސަރަހައްދުތަކުން އަނެއް ޑޮކްޓަރުން ވެސް ހުޅުމާލެ މެޑިކަލް ފެސިލިޓީއަށް ގެނެސްދެއްވި. ޑޮކްޓަރުންނާ ނަރުހުން ވެސް އިނގޭތޯ. އޭރުގަ އަޅުގަނޑު މި ދަންނަވަނީ 200 ޕްލަސް ޕޭޝަންޓްސް ދެއްތޯ. އެކަމް އިރާދަކުރެއްވިޔާ މިހާރު އަޅުގަނޑު އެންމެ ފަހުން ބަލާލިއިރު އެންމެ ސިކްސް ޕޭޝަންޓްސް ތިބީ ހުޅުމާލެ މެޑިކަލް ފެސިލިޓީ އިނގޭތޯ. އެގޮތުން އައިސީޔޫގެ އެންމެ ޕޭޝަންޓެއް. އެހެންވީމަ ވަރަށް ވަރަށް ބޮޑަށް މަދުވެފަ މިއޮތީ މިހާރު. ވަރަށް ބޮޑަށް ކޮންޓްރޯލް ވެފަ އިރާދަކުރެއްވިޔާ. އެކަމުވެސް ހަމަ ހުރިހާ ޝިފްޓްތަކަށް އެ އޭރިއާ ވާވަރަށް އަދިވެސް ނަރުހުންނާ ޑޮކްޓަރުން ތިބެން ޖެހޭނެ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ ދެން ވަރަށް އަވަހަށް މި އަޅުމެން އުއްމީދަކީ މި ބަލި އެއްކޮށް ނެތިގެން ދިޔުން. އޭރުން އަޅުމެންނަށް ދެން މިހާރު މިހާ މަދުވެފަ އޮތީމަ އަޅުމެންނަށް ހިއުމަން ރިސޯސަސް ސްޕެއާ ކުރެވޭތީވެ މި އައިޖީއެމްއެޗަށް، މި އައިޖީއެމްއެޗްގެ އަޅުމެން ސަރވިސްތައް މި ފަށަނީ. ފަށާއިރު އަޅުމެން ވިސްނާލަން ޖެހޭނެ އަނެއްކާ އަނެއްތަންކޮޅެއް އެއީ ޑޮކްޓަރުންނާ ނަރުހުންނާ މި މަސައްކަތް ތެރޭގަ ވަރަށް ބޮޑަށް އެގްޒޯސްޓް، ވަރަށް ޓަޔަޑް ވެފަ، because they have been working like 6 days a week. ވަރަށް ގިނަ ޑޮކްޓަރުން އޮފް ނުނަންގަވާ ވެސް އެއްބައި ޑޮކްޓަރުން މަސައްކަތް ކުރައްވަމުން ގެންދެވި. އެހެންވީމަ އެބޭފުޅުންނަށް ލީވް ވެސް ދޭން ފުރުސަތު ދީގެން އަޅުމެން މި ސަރވިސްތައް ފަށަން ޖެހެނީ. އެ އަނެއްކާވެސް ވަރަށް ބޮޑު ޗެލެންޖަކާ އެކީގަ މި ކުރިއަށް ދަނީ. ނަމަވެސް، ދިވެހި ރައްޔިތުންނަށް މިވަގުތު މި ދެމުން އައި ރޫޓީން ހިދުމަތްތައް، ރޫޓީން ސަރޖަރީސްތަކާ، އޯޕީޑީ، ފިޒިކަލް އޯޕީޑީތަކާ އަދި އެހެނިހެން ހިދުމަތްތައް އައިޖީއެމްއެޗުން ދެމުން އައި މި އެއްޗިތައް ވަރަށް ގިނަ ދުވަސް ވަންދެން ކޮންމެސް ވަރަކަށް ރައްޔިތުންނަށް މަހުރޫމްވެފަ މިއޮތީ. ދެއްތޯ؟ އެހެންވީމަ އެކަން ފުލްފިލް ކޮށްދޭން ވެގެން އަޅުމެން ކުރަމުން އަންނަ މަސައްކަތަށް 4ގަ މި ފަށަނީ އިރާދަކުރެއްވިއްޔާ. ދެން މި އަހަރު ފެށުނީއްސުރެ އަޅުމެންނަށް ހަމަ ފެނިގެން މި ދިޔަ ހާއްސަކޮށް މި އޭޕްރީލް މަސް ނިމި މޭ މަހާ ހަމަޔަށް އައިއިރު ހަމަ އަދަދުތައް ދެއްތޯ ވަރަށް ބޮޑަށް ހަމަ އިތުރުވެގެން ދިޔަތަން. ދެން މި މުއްދަތުގެ ތެރޭގަ ހަމަ މި ސިރާޖުވެސް ފާހަގަ ކުރެއްވި މި ތިބޭފުޅުން ހުއްޓާލި ބައެއް ހިދުމަތްތައް އޮންލައިންކޮށް ދެއްތޯ މި ފޯރުކޮށްދީފަ މިވަނީ ބައެއް އޯޕީޑީ ސްޕެޝަލިސްޓް ޑޮކްޓަރުންނަށް ދެއްކުމަށް މިކަހަލަ ބައެއް ހިދުމަތްތައް ހަމަ އޮންލައިންކޮށް މި ފޯރުކޮށްދިން. ދެން އަޅުގަނޑު އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި އޮންލައިންކޮށް މި ހިދުމަތް ފޯރުކޮށްދިން އިރުވެސް މި ޑޮކްޓަރަށް ދެއްކުން ދައްކާ މީހުންގެ އަދަދުތައް ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ފާހަގަ ކުރެވެނީ؟ އަޅުމެންނަށް އަނެއްހެން ތެދުތެދަށް ދަންނަވާ ކަމަށް ވެއްޖެއްޔާމު މާބޮޑު ބަދަލެއް ނާދޭ. އެކަމަކު އާއްމުންގެ ތެރޭގަ މި ބަލި މިހާ ބޮޑަށް ފެތުރިފަ އޮތީމަ، އާއްމުން އަސްލު އަންނަން ބޭނުން ނުވަނީ ހޮސްޕިޓަލަށް. އޭގެ މާނަޔަކީ ތަންކޮޅެއް ދުވަސްވެފަ ތިބޭ މީހުން ހަމަ އެއްގޮތަކަށް ވެސް ހޮސްޕިޓަލަށް ޒިޔާރަތް ކުރާކަށް ބޭނުމެއް ނުވޭ. ނަމަވެސް އަނެއްހެން ބަލަންޏާ ދުވާލަކު އަޅުމެން ހަމަ ކޮންމެ ސްޕެޝާލިޓީއަކުން ވެސް އޮންލައިންކޮށް ވެސް 15، 20 ބަލަމުން ގެންދިޔަ. ދެން ބައެއްފަހަރު އަޅުމެން ޖެހުނު އަޅުމެންގެ ޑޮކްޓަރސް ބަލިވެގެން ބައެއް ކަހަލަ އޯޕީޑީސް މެދު ކަނޑާލާފަ. ނަމަވެސް ރިޒިއުމް ކުރަމުން ހަމަ ޖެހިގެން އަންނަ ދުވަހު. މި ބޭފުޅުން ބަލިވެ ގޭގަ ތިބި ކަމުގަ ވިޔަސް ވެސް އެބޭފުޅުން އޮންލައިންކޮށް ވީމަ ހަމަ ކޮންސަލްޓޭޝަން ދެމުން ގެންދެވި. އިނގޭތޯ؟ އެ ހަމަ ރައްޔިތުންނަށްޓަކާ އެބޭފުޅުން ހަމަ ކުރިއަށް ގެންދެވި އަނެކައްޗެއް އެއީ. ހަމަ އެއްގޮތަކަށް ވެސް އަޅުމެން ބެލީ ހުޅުމާލޭ ފެސިލިޓީ ބަލަހައްޓަމުން ވެސް އައިޖީއެމްއެޗަށް އަންނަ މީހުންނަށް ބަލިވެގެން އަންނަ ކޮންމެހެން ބޭނުންވާ ބޭފުޅުންނަށް އެ ހިދުމަތް ފޯރުކޮށްދެމުން ގެންދެވޭތޯ އަޅުމެން ބެލީ. ދެން މި ބައްޔާ އެކު ހާއްސަކޮށް މި އަޅުމެންގެ ދިރިއުޅުމަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ދެއްތޯ މި ހަމަ ވަރަށް ގިނަ ހިދުމަތްތަކެއް ސަރުކާރުގެ މުއައްސަސާތަކުން މި ފޯރުކޮށްދޭ ހިދުމަތްތަކާ އަދި މި ކުންފުނިތަކުން ފޯރުކޮށްދޭ ހިދުމަތްތަކަށް ބެލިކަމުގައި ހަމަ ވަރަށް ބޮޑަށް އަދި މި މަސައްކަތް ކުރާ ވައްޓަފާޅިއަށް ބެލިޔަސް ވަރަށް ބޮޑަށް ހަމަ އޮންލައިނަށް ދެއްތޯ ބަރޯސާވެގެން މި ދިޔަ. ދެން ސިއްހީ ދާއިރާ ބަލާލާއިރު ހަމަ މި ސިއްހީ ހިދުމަތްތައް ވެސް މިގޮތަށް އޮންލައިންކޮށް ފޯރުކޮށްދިނުމަކީ ރާއްޖޭގަ އާއްމު ކަމެއް ނޫން. އެހެންނަމަވެސް ހަމަ ބައެއް ހޮސްޕިޓަލްތަކުގަ ބައެއް ސަރަހައްދުތަކުގަ މިކަންކަން ކޮށް އުޅޭ. އެހެންނަމަވެސް މީކީ އަޅުމެން ތައްޔާރުވެގެން ތިބި ހާލަތެއް ނޫން ދެއްތޯ. ދެން އަދި ހާއްސަކޮށް އައިޖީއެމްއެޗަކީ މި އަޅުގަނޑު ހަމަ ކުރިން ވެސް ފާހަގަކުރި ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ދުވާލެއްގެ މައްޗަށް ހިދުމަތް ހޯދާ ތަނަކަށް ވާއިރު މިގޮތަށް މިހާ ކުއްލިއަކަށް މި ހިދުމަތް ފޯރުކޮށްދިނުމުގެ މި ކޮންސެޕްޓަށް ބަދަލުތަކެއް ގެނައުން މި އަޅުގަނޑަށް ޔަގީން ހަމަ ތިބޭފުޅުން ވެސް ވަރަށް ޗެލެންޖިން ކަމަކަށް ވާނެ ދެއްތޯ. ކިހިނެއްތޯ މި ތަޖުރިބާ ތިބޭފުޅުން ފާހަގަކުރައްވާނީ؟ އަޅުމެން އޮންލައިންކޮށް މި ޕެންޑެމިކާ ވިދިގެން މި އޮންލައިންގެ އެކި އެސްޕެކްޓްތަކުން އަޅުމެންނަށް ވަރަށް ބައިވަރު އަނެއް ފިލާވަޅުތަކެއް ލިބިއްޖެ، ވަރަށް ބައިވަރު ރިސޯސްތައް ޓެޕް ކުރަން އަޅުމެން އެނގިއްޖެ ކަންނޭނގެ. އެކި އެކި މީޓިންތަކާ، ޑިޕާޓްމަންޓް މީޓިންތަކާ، އަނެއް ސީއެމްއީ ޕްރޮގްރާމްތަކާ، އަދި މިހާރު މިސާލަކަށް އަޅުމެންގެ މި އިންނަ މި ސީމެޓް، އެއީ އަޅުމެން މި ކޮވިޑް މެނޭޖްމަންޓްގެ ކްލިނިކަލް އެޑްވައިސް ހުރި މުޅި ދިވެހިރާއްޖެއަށް ދެއްވަމުން ގެންދެވި އެ ޑޮކްޓަރުން ޓްރޭނިން، އޮންލައިންކޮށް ޓްރޭނިން ވެސް ހިންގަވަމުން، އެ ޕްރޮޓޮކޯލްތަކާ ކްރައިޓީރިއާތަކާ ޗޭންޖްވާހެން ބަދަލުވަމުން އަންނަހެން، ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅު ތިބި ޑޮކްޓަރުންނާ ނަރުހުންނާ އެންމެންނަށް މި ޝެއާ ކުރަމުން ގެންދެވި. އެހެން އެއީ ދެން އަނެއްހެން ވަރަށް ބޮޑު މި އޮންލައިންގެ މި ރިސޯސް އަޅުމެންނަށް ރަނގަޅަށް ޓެޕް ކޮށްލެވުނީ. އެހެން މިހާރު މީ އާ ކަމެއް އަޅުމެންނަށް މި ދަސްވެގެން މި ދިޔައީ މީގެ ތެރޭގަ. ދެން ހަމަ އެގޮތަށް ތި ވިދާޅުވިހެން، އެއްބައި ސްޕެޝަލިޓީތަކުގަ އޮންލައިން ކޮންސަލްޓޭޝަން ގެންދެވޭނީ ވަކި ހިސާބަކަށް. ދެން ހަމަ ޖެހޭނީ އެއްކަލަ ފިޒިކަލީ ބަލާލަން އަންގަން. އެކަމް ވަރަށް ގިނަ ކޮންސަލްޓޭޝަންތަކަކީ ހަމަ މި އޮންލައިންކޮށް ނިންމާލެވޭނެ ކޮންސަލްޓޭޝަންތަކެއް. އޭގެ ތެރޭ އެސްޕެޝަލީ މި ރިވިއު ކޮންސަލްޓޭޝަންސް ކުރިން ބަލަމުން އަންނަ ޕޭޝަންޓެއްގެ ހާލަތު އަނެއްހެން ވާހަކަ ދައްކާލައިގެން ބަދަލެއް އައިތޯ ދެނެގަންނަ ވަރަށް ފަސޭހަވާނެ. އެހެން އިންނާނެ ބޮޑު ގިނައިން އިންނާނެ އެއްކަލަ ކުރިން ލޭމައްޗަށް ދާތީ ކޮލެސްޓްރޯލަށް ދިން ބޭސް ކުރިއަށް ގެންދިއުން އިންނާނެ. ދެން އެކި ޑޭންޖަރ ސައިން އެއްޗެއް ހުރިތޯ އަހާލާފަ ނެތިއްޔާމުން ބޭސް ކުރިއަށް ގެންދިއުން އިންނާނެ. އެހެން އެގޮތަށް އަޅުމެން އޮންލައިންކޮށް ފިޒިއޮތެރަޕީސް ގެންދެވި، އެބޭފުޅުން ވީޑިއޯގެ ޒަރީއާއިން އެ ޑިމޮންސްޓްރޭޓް ކޮށްދީ ފިޒިއޮތެރަޕީ ބައިވެސް ހަމަ ގެންދެވި. އެހެންވީމަ މީ ދެން އެކަމް މި ފިޒިކަލް ބައި ހުޅުވިގެން ދާހެން ވެސް އަޅުމެން އަދިވެސް އިންނާނީ އޮންލައިން ފުރުސަތު ދީފަ. އެ ރާއްޖެތެރޭ އެކި ކަންކޮޅު ތިއްބަވާ ބޭފުޅުންނަށް ހަމަ އަދިވެސް ދަތުރުފަތުރު ކަންތައް ހުރި ގޮތުން އެންމެ ފުރިހަމަ މިކޮޅަށް ވަޑައިގަންނަވަން އުނދަގޫފުޅު ވެދާނެތީ އަޅުމެން އެ އޮޕޮޗުނިޓީ އިންނާނެ ބަހަންދާ. އެހެން އެބޭފުޅުންނަށް އޮންލައިންކޮށް ކުރިއަށް ގެންދެވޭނެ ހަމަ. އެކަމް މިހާރު އަޅުމެންނަށް ދެން ފެނިގެން ދާނީ ފިޒިކަލް އޯޕީޑީތައް އިތުރުވެގެން ދާތަން އިރާދަ. އިރާދަކުރެއްވިޔާ. ދެން ވަރަށް ދިގު މުއްދަތަކަށް ހަމަ މި ތިބޭފުޅުންގެ މި ފިޒިކަލް ހިދުމަތްތައް ދެއްތޯ ދިނުން މިގޮތަށް މެދުކެނޑިފަ އޮތުމާ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން ހަމަ ވެއިޓިން ލިސްޓުގަ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ތިއްބަވާނެ ދެއްތޯ ހަމަ އެކި އެކި ސްޕެޝަލިސްޓް ޑޮކްޓަރުންނަށް ދެއްކުމާ އަދި ހަމަ މި ތަފާތު އޮޕަރޭޝަންތައް ކުރަން ބޭނުންވެފަ ތިބި ބައެއް ފަރާތްތައް ވެސް ހަމަ ތިބުން އެކަށީގެންވޭ މީގެ ތެރޭ. ދެން ހަތަރުވަނަ ދުވަހު ތިބޭފުޅުން މި ހިދުމަތް ފަށާނަން ޔަގީން ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު މިދެންނެވި ގޮތަށް ހަމަ ވެއިޓިން ލިސްޓުގަ ތިބުން މީ އެކަށީގެންވާ ކަމެއް ދެއްތޯ. ދެން އެ ފަރާތްތަކަށް މި ވީހާވެސް އަވަހަށް މި ކޭޓާ ކުރުމަށްޓަކާ ކޮންކަހަލަ އިންޓަރނަލީ ކޮންކަހަލަ އިންތިޒާމްތަކެއްތޯ ތިބޭފުޅުން ހަމަޖައްސާފަ ވަނީ؟ މި ދިގު ކިޔޫއެއްގަ މިގޮތަށް ތިބުމަކީ މީ ހަމަ އާއްމު ރައްޔިތުންނަށް އަނެއްކާވެސް ހަމަ އިތުރު ތަކުލީފަކަށް ދެއްތޯ ވާނީ. ކޮބާތޯ މި ކަމާމެދު ތިބޭފުޅުން އަޅުއްވާފަ ހުރި ފިޔަވަޅުތަކަކީ؟ އާދެ، އަޅުމެން ބައެއް ކަހަލަ ފިޔަވަޅުތަކެއް އެޅިފަ މިހިރީ. އިނގޭތޯ މިސާލަކަށް ކުރިއަށް ލާ އެޕޮއިންޓްމަންޓް ލިބޭ ބޭފުޅުންނަށް ކުރިން އަންގާ ވާހަކައަކީ ކޮންމެހެން އަންނެސެސަރީ ހޮސްޕިޓަލަށް ނާންނަން އަދި ހޮސްޕިޓަލަށް އަޔަކަސް ވެސް އަނެއްހެން އެޕޮއިންޓްމަންޓެއް ނުލިބޭނެ. އެހެންވީމަ އަޅުމެން އެ އެލޮކޭޓް ކޮށްފަ އަންގާ ބޭފުޅުން އެ ގަޑިތަކަށް އައުން. ދެން އަޅުމެން އޭގެ އިތުރަށް މިހާރު ވޯކިންސް ވެސް ކޮންމެސް ވަރަކަށް އެލައު ކޮށްފަ މި އަލަށް ފަށައިގަންނަނީ. އޭގެ މާނައަކީ ޑޮކްޓަރ 15 ނަމްބަރސް ބެލިޔަސް ޑޮކްޓަރގެ އޮޕޯޗުނިޓީ ތިނެއް ނޫނީ ހަތަރެއް ވަރަކަށް މީހުން ވޯކިންސް ބެލޭ ގޮތަށް. އެހެންވީމަ ކުރިއަށްތުރެ އެބައިވެސް އިތުރުވެގެން ދާނެ. އެހެންވީމަ ގިނަ ބަލި މީހުންނަށް ފަރުވާ ފަސޭހައިން ލިބޭނެ ކަހަލަ ގޮތަކަށް އަޅުމެންނަށް އޭތި ރޭވިފަ މިއޮތީ. ދެން ކުރިން ޑޮކްޓަރ ޝާން ވިދާޅުވި އޮންލައިންގެ އެއްޗަށް އަޅުގަނޑު އެއްޗެއް އަދި އިތުރު ކޮށްލާނަން. އަޅުމެންނަށް މި އޮންލައިންގެ ތެރެއަށް ވަދެވުނީމަ އިތުރު އޮޕޮޗުނިޓީއެއް އަސްލު މި ހޯދުނީ ބަލިމީހުންނަށް ގާތްވުމަށް އަސްލު. ކުރީގަ ވެއްޖާމަ އައިޖީއެމްއެޗަށް އައިމަ އެކަނި އަޅުގަނޑުމެންނަށް މި އޮޕްޝަނެއް މި ދެވެނީ. މިހާރު ފިޒިކަލް ޕްލަސް އޮންލައިން ވީމަ އަޅުމެން ކުރިއަށްތުރެ ގިނަ އަދަދެއްގެ ބަލިމީހުންނަށް އަޅުމެންނަށް ރީޗް ކުރެވޭނެ އިނގޭތޯ. ދެން މި ހިދުމަތްތައް މެދުކަނޑާލިއިރު ހާއްސަކޮށް މި ހޮސްޕިޓަލްގަ މި ހިދުމަތް ކުރެވިފައިވާ ފަރާތްތަކަށް ޒިޔާރަތް ކުރުމުގެ ކަންކަން ވެސް ދެއްތޯ ހަމަ ލިމިޓް ކުރެވިގެން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިގެން ދިޔަ. ދެން ހަތަރުވަނަ ދުވަހު ތިބޭފުޅުން މިގޮތަށް އަނެއްކާވެސް ހަމަ މި ނިއު ނޯމަލްގަ އޭ ދެއްތޯ ދެން އަޅުގަނޑު ބޮޑަށް ދަންނަވާ ހިތްވަނީ ނިއު ނޯމަލްއަކަށް އަނެއްކާވެސް ހަމަ ތިބޭފުޅުންގެ ހިދުމަތްތައް ބައްޓަން ކުރުމަށް މި މަސައްކަތް ކުރަމުންދާއިރު، މިގޮތަށް އެޑްމިޓް ކުރެވިފަ ތިބޭ ފަރާތްތަކަށް ޒިޔާރަތް ކުރުމުގެ ފުރުސަތު އަނެއްކާވެސް ހަމަ އަލުން ހުޅުވާލެވިގެން ދާނެތޯ ނުވަތަ، އަހާލަން ބޭނުންވަނީ މި ހޮސްޕިޓަލަށް ޒިޔާރަތް ކުރައްވާ މި ފަރާތްތަކުން ވެސް ކޮބާތޯއޭ މި ސަމާލުކަން ދޭންޖެހޭ މުހިންމު ކަންކަމަކީ؟ އަދި އަޅުމެން ހަތަރެއްގަ އެ ރިޒިއުމް ކުރިޔަކަސް އަޅުމެން އެ ވިޒިޓިންއަކަށް މާ ބޮޑު އޮޕޮޗުނިޓީއެއް އަޅުމެން ނުދޭ. ހަމަ ކުރީގަ ވެސް އޮތްހެން ކޮންމެ ބަލިމީހަކަށް އެއް ބައިސްޓޭންޑާ ގޮތަށް އަޅުމެން މި ހަމަ ހަމަޖައްސާފަ މި. ދެން އައިސީޔޫގަ ވެސް އަޅުމެން އެލައު ކުރަން 1 އަވާއަށް. ދެން އޭތި އެ 1 އަވާ ވިޒިޓިންއެއް ހަމަ އިންނާނެ. އޭގެ ބަދަލުގަ އަނެއްހެން ވިޒިޓްކޮށް ހޮސްޕިޓަލަށް އެހެން އަންނާކަށް އަޅުމެން އަދިއެއް ހަމަ މި އޮޕޮޗުނިޓީއެއް އޯޕަނެއް ނުކޮށްލަން. އަޅުމެން އޯޕީޑީތައް ވެސް މި އެރޭންޖް ކުރަނީ ވީހާވެސް ވެއިޓިން އޭރިއާތަކާ ހޮސްޕިޓަލަށް އެއްފަހަރާ ވަންނަ މީހުންގެ އަދަދު ވީހާވެސް މަދުކުރެވޭނެ ކަހަލަ ގޮތަކަށް. އެ އަދި އަޅުމެންނަކަށް ކަށަވަރުކޮށް ދަންނަވާކަށް ނޭނގޭނެ މިހާރު ކޮވިޑް މި ނިމުނީއޭ ދެން ހަމަ އުޅެންވީއޭ ބޭނުން ގޮތަކަށް ދެއްތޯ. ދެން ހޮސްޕިޓަލް މާހައުލަކީ އަބަދުވެސް ހުން އަންނަ މީހުން، ރޯގާ ޖެހިގެން އަންނަ މީހުން ވަންނަ ތަނަކަށް ވާތީވެ، ތަނަށް ވީހާވެސް މީހުން ވަނުން މަދުކުރުން އެއީ ވަރަށް މުހިންމު ކަމަކަށް ވާތީވެ. އަދި އަޅުމެން ވިޒިޓިން ޕޮލިސީ މި ބޭންދަނީ ހަމަ މި ކޮވިޑް ދުވަސްތަކެކޭ އެއްގޮތަށް. ދެން މި އޯޕީޑީތަކަށް މި އެޕޮއިންޓްމަންޓް ހެއްދުމުގެ ކަންކަމާ އެއްޗެހި ކިހިނެއްތޯ ތިބޭފުޅުން ރާވާލާފަ އޮތީ؟ އެޕޮއިންޓްމަންޓް ހައްދަން ބޭނުންވާ ފަރާތްތަކަށް ކޮންކަހަލަ ފުރުސަތުތަކެއްތޯ ހުރީ؟ ހަމަ ކުރިއެކޭ ވެސް އެއްގޮތަށް އަޅުމެން ހަމަ އޮންލައިންކޮށް ވެސް ހެއްދޭނެ، ގުޅައިގެން ވެސް ހެއްދޭނެ، ވަޑައިގެންފަ ވެސް ހެއްދޭނެ. ދެން އަޅުމެން ބޮޑަށް މިހާރު ފޯކަސް ކޮށްފަ މިހިރީ ކުރީގެ ވެއިޓިން ލިސްޓްގަ ހުރި ފުދޭވަރަކަށް ގިނަ ޕޭޝަންޓުން މަޑުކުރެވިފަ އެބަތިބި. އެހެންވީމަ އަޅުމެން މިހާރު ހަމަ ހުރިހާ ޕޭޝަންޓުންނަށް ގުޅަމުން މި ގެންދަނީ އެވޭލަބަލްތޯ. ގިނަ ބޭފުޅުން މި ތިއްބަވަނީ ރާއްޖެތެރޭގަ ރަށުގަ. އެހެންވީމަ އެބޭފުޅުންނަށް އަނެއްހެން އާދެވޭކަށް ނޯވޭ. އެހެންވީމަ އަޅުމެން ބަލަނީ އެ އޮންލައިންކޮށް އަޅުމެންނަށް އެ އޮންލައިން ކޮންސަލްޓޭޝަނެއް ހެދޭ ކަމަށް ވެއްޖާ އެބޭފުޅުންނަށް އޮންލައިން ކޮންސަލްޓޭޝަން، މިކޮޅުގަ އެވޭލަބަލް ބޭފުޅުންނަށް ހަމަ އަޅުމެން ފިޒިކަލް ކޮންސަލްޓޭޝަން މި ދެނީ އިނގޭތޯ. އެހެންވީމަ ކުރީގެ ވެއިޓް ލިސްޓު ތެރެއިން ވަރަށް ބައިވަރު ބަޔަކު ނާދެވިފަ އަސްލު އެބަތިބި އިނގޭތޯ ރަށްރަށުގަ މަޑުކުރެވިފަ ތިބީމަ. ދެން ތިބޭފުޅުން މި ހިދުމަތްތައް ފޯރުކޮށްދޭއިރު ހާއްސަކޮށް މި ހުޅުމާލޭ ކޮވިޑް ފެސިލިޓީއަށް މި ލޯޑް ދެއްތޯ ކުޑަވުމާއެކު ހަމަ ފާހަގަ ކުރައްވާފަ އަނެއްކާވެސް ހަމަ މި ހިއުމަން ރިސޯސް އިތުރު ކުރުމުގެ ފުރުސަތު އަނެއްކާވެސް ހަމަ ލިބިގެން ދިޔަ ކަމަށް ދެއްތޯ. ދެން މިއާއެކު އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ ގޮތުގަ ކޮވިޑް ނޫން ބަލިތަކަށް މި ފޯރުކޮށްދެވޭ ހިދުމަތްތައް ދެއްތޯ މި މެދުކެނޑިފައި ހިދުމަތްތައް ފުޅާ ކުރުމުގަ ހަމަ ތިބޭފުޅުންނަށް ހަމަ އިތުރު ފުރުސަތުތަކެއް މި ލިބިގެން ދާނެ. މިގޮތަށް ލިބިގެން ދާއިރުވެސް އިސްކަން ދޭނެ ވަކި ދާއިރާތަކެއް މި ތިބޭފުޅުން ކަނޑައަޅުއްވާފަ ވޭތޯ؟ މި ދެންނެވީ ހަމަ މި އައިޖީއެމްއެޗަކީ ހަމަ ވަރަށް ބައިވަރު ހިދުމަތްތައް ހޯދުމަށް ދެއްތޯ ވަޑައިގަންނަވާ ބޭފުޅުން ތިއްބަވާނެ. އެހެން ތިއްބަވާއިރުވެސް އިސްކަން ދޭނެ ވަކި ކަންކަމެއް އެބަހުރިތޯ އެގޮތަށް ކަނޑައެޅިފަ ނުވަތަ ފާހަގަކޮށްފަ؟ އަޅުގަނޑު މިހާރު މި ވާގޮތަކީ މި ޕޭޝަންޓުން ފެސިލިޓީގެ އިތުރުވިހެން ޑޮކްޓަރުންނާ މި ސަރވިސްތައް ހުއްޓާލާ ނަރުހުން އައިޖީއެމްއެޗުން ޕޫލް ކުރަން ބަލާއިރު، އަޅުމެން އެންމެ ބޮޑަށް ފުރަތަމައިނުވެސް މި ކަޓް ޑައުން މި ކޮށްލަން ޖެހެނީ ސަރޖިކަލް ކަންތައްތައް. އެ އޮޕަރޭޝަންތަކާ ރޫޓީން ސަރޖަރީތައް. އެ އެއީ އޯޕީޑީސްތައް އަދިވެސް ކޮންސަލްޓް ކުރެވޭނެ. އެއަކަށް މާބޮޑު ނަރސިން ހިއުމަން ރިސޯސްއެއް ބޭނުމެއް ނުވާނެ. އެހެންވީމަ، މި އަޅުމެން މި ކަޓް ޑައުން ކޮށްލަން ޖެހެނީ ސަރޖިކަލް ފީލްޑްތައް. އެގޮތަށް ނަރސަސް ޑައިރެކްޓްލީ އިންވޯލްވް ވާ ކަމަކަށް ވާތީވެ. އިނގޭތޯ؟ އެހެންވީމަ، އެންމެ ބޮޑު ބްރަންޓެއް މި އަންނަނީ ނޫނީ، އެންމެ ބޮޑު އިމްޕެކްޓެއް މި އައިސް މި އިންނަނީ ކުރަން ބުކްކޮށްފަ ތިބި ރޫޓީން ސަރޖަރީތައް، އެއްޗިތައް މި ހުއްޓާލެވެނީ. އެހެންވީމަ، އެއީ އެންމެ ދިގު މުއްދަތަކަށް ހުއްޓިގެންދާ އެއް ސަރވިސްއަކީ. އެހެންވެ، އަޅުމެން ރިޒިއުމް ކުރާއިރުވެސް މި ބަލަނީ އެއަށް ޓާގެޓް ކުރެވޭތޯ ވީވަރަކުން. ދެން އެހެންވީމަ އަޅުމެން މި ދެން އެވީހެން ހަމަ ދުރާލާ މި އިންވެސްޓިގޭޝަންތައް ފަށާ ހޭނައްތާ ޑޮކްޓަރަށް ދެއްކުމުން ބައި ސަންކާ ރިވިއު ކުރުމާ މި ބައިތަކަށް ފުރުސަތު ދީގެން އެ ޕޭޝަންޓުންތަކަށް އަނބުރާ ގުޅާގެން މި ގެނެސްގެން އެބަޔަށް އިސްކަން ދެން އެބަ. ދެން ޕްރަޔޮރިޓީ ބަލާއިރުގަ އަޅުމެން އެންމެ ޕްރަޔޮރިޓީއަކީ އެމަޖެންސީސްތައް. އެމަޖެންސީސްތައް ދުވަހަކުވެސް އަޅުމެން ހުއްޓައެއް ނުލާ. އީއާރް ވެސް އައި ހަމަ އަބަދުވެސް ފަންކްޝަން ކުރަމުން. އަދި އަޅުމެންގެ މި ލައިފް ސޭވިން ޕްރޮސީޖަރތައް މިހާ މިސާލަކަށް ކާޑިއެކް ސެންޓަރިން ދެއްވަމުން އެ ގެންދެވި ސަރވިސް ނޫނީ ޑަޔަލިސިސް ސަރވިސް އާ އެއްޗެހި މިއެއްޗެހި ހަމަ ފުލް ފްލެޖްކޮށް ހަމަ އައިޖީއެމްއެޗްގަ ކޮވިޑް ތެރޭގަވެސް ހަމަ ދެމުން ދިޔައީ. އެ އެމަޖެންސީ އަދި މިހާރުވެސް ހަމަ އެމަޖެންސީ ސަރވިސަސް އިޒް ހަމަ އޯޕަން ހަމަ ފުލީ ފޯ އެވްރީބަޑީ. ދެން މި ޑޮކްޓަރުންނާ ނަރުހުން އަނެއްކާވެސް ހަމަ އައިޖީއެމްއެޗްގެ އެކި އެކި ހިދުމަތްތަކަށް މި ރިޒިއުމް ކުރުމަށް އެ ލިބޭ ފުރުސަތާ ކޮނޑު ހާލާ ހިބެ މިސާލަކަށް މި ޑޮކްޓަރުންނާ ނަރުހުންގެ މި ވޯކިން އަވާސްތަކާ އެއްޗެހި ކިހިނެއްތޯ ތިބޭފުޅުން ކަނޑައަޅުއްވާފަ މިވަނީ؟ މިހާރުގެ މި އައިޖީއެމްއެޗްގެ ކެޕޭސިޓީއަކީ، މިހާރުގެ ކެޕޭސިޓީއަކީ ކޮބާތޯ؟ މިވަގުތު އަޅުމެން ޑޮކްޓަރުންގެ ވޯކިން މިހާރު މި 4ތުން ފެށިގެން ހަމަ 8 ހަމަ ކުރިއެކޭ އެއްގޮތަށް އިނގޭތޯ. އެ 8 ޖަހާއިރު ހަމަ މަސައްކަތް ފައްޓަވާނެ. ރަސްމީ ގަޑި ފެށޭނެ. އެގޮތަށް މިވަގުތު އިންނާނެ. އަޅުމެން އޭގަ ކުރީގަ މީނދީ މި 9 ޓު 2 ކަހަލަ ގޮތަކަށް ރަންކޮށްފަ 4 ގަޑިއިރު ދުވާލަކު. އެކަމް މިހާރު ހަމަ މި 4ތް ޖުލައިގަ އަޅުމެން ފައްޓާއިރު ހަމަ މި ފަށަނީ މޯނިން 8ގަ ކުރިއެކޭ ވެސް އެއްގޮތަށް ހަމަ މޯނިން 8ން 2އަށް. ދެން ޓޫ ޝިފްޓްސް ހަދާ ކަމަށް ވެއްޖާމު 8ން 2އަށް، ދެން 12ން 6އަށް. އެގޮތަށް އަޅުމެންގެ ހަމަޖެހުން މިހާރު މީނދީ ގަޑިތައް ހަމަޖެހިފަ އިނގޭތަ؟ ދެން ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ ވެސް ހަމަ މި ތިބޭފުޅުންގެ ވަރަށް މުހިއްމު ހިދުމަތްތަކެއް އެބަ ފޯރުކޮށްދެވޭ ދެއްތޯ؟ ދެން މި ދަރުމަވަންތަ ކޮމްޕްލެކްސްގަ މި ފޯރުކޮށްދެވޭ ހިދުމަތްތަކަށް ވެސް ކޮން ކަހަލަ ބަދަލުތަކެއްތޯ މި 4 ވަނަ ދުވަހު މި އަންނަ ލުއިތަކާއެކު އައިސްގެން ދާނީ؟ ދަރުމަވަންތަ ހޮސްޕިޓަލްގަ އަސްލު އަޅުމެންގެ އައިޖީއެމްއެޗުގެ ބައެއް މި ހިނގަނީ އިނގޭތޯ. އޯޕީޑީސް، ހުރިހާ އޯޕީޑީސްއެއް އަޅުމެން މިހާރު މި ހިނގަނީ ދަރުމަވަންތަ ހޮސްޕިޓަލުގަ. އެހެންވީމަ ހަމަ އައިޖީއެމްއެޗަށް އަންނަ ހުރިހާ ޗޭންޖެއް ހަމަ ދަރުމަވަންތައަށް ވެސް އަންނާނެ. އެއީ ބަލިމީހުން ބެލުމުގެ ބައި މައިގަނޑު ގޮތެއްގަ ގިނަ ސްޕެޝާލިޓީގަ މިހާރު މީނދީ ދަރުމަވަންތަ ހޮސްޕިޓަލުގަ. އެހެންވީމަ އަނެއްހެން މާބޮޑު ތަފާތެއް ނޫން. ހަމަ އެކީ އެކައްޗަކަށް ދަރުމަވަންތަ ހޮސްޕިޓަލެކޭ އައިޖީއެމްއެޗެކޭ ދެތަން އެއްކޮށް މި ދަންނަވާ ގަޑިތަކަށް ހަމަ ބަދަލުވެގެން އެދަނީ. ދެން 4 ވަނަ ދުވަހުން ފެށިގެން މި ބަދަލުތައް ގެނެވޭ އިރުވެސް މިސާލަކަށް އަޅުމެންނަށް މީގެ ކުރީގަ މި ހަމަ އަޅާފަ ހުރި ފިޔަވަޅުތަކާއެކު މި ހޮސްޕިޓަލަށް ވަދެ ނުކުތުމުގަވެސް މި އެކްސެސް ދިނުމުގަވެސް ހަމަ ތަފާތު ރޫޓްތަކެއް ދެއްތޯ މި ކަނޑައެޅިގެން ދިޔަ މަންޒަރު ފެނިގެން ދޭ. މި 4 ވަނަ ދުވަހު އަންނަ ބަދަލުތަކާއެކު ކިހިނެއްތޯ މި ކަންކަން ތިބޭފުޅުން ހަމަޖައްސާފަ ވަނީ؟ އަނެއްހެން އަޅުމެން އަނެއް މި 4 ވަނަ ދުވަހު މި ހުޅުވާލާއިރު ހަމަ އަޅުމެން މި ދޭތެރެއިން މި ލޮކްޑައުން ތެރޭގަ އަޅުމެން މިހިރީ ގިނަ ދޮރުތަކެއް އައިޖީއެމްއެޗްގެ ބަންދު ކުރެވިފަ. ވަރަށް މަދު އެކްސެސްއެއް ކުރީގަ ވަދެވޭ ގޮތަށް މި އިންނަނީ ކަނބާސަރަނި މަގުން ވަދެވޭ އެމަޖެންސީޒާ، ކަނބާސަރަނި މަގުން ވަދެވޭ އޯޕީޑީޒާ މި އިންނަނީ. މިހާރު އަޅުމެން ހަމަ ކުރީގަ ބަންދުކޮށްފަ ހުރި ހުރިހާ ދޮރެއް ކަހަލަ ގޮތަކަށް އެކްސެސް ހުޅުވާލާނެ. އެކަމަކު އަޅުމެން މޮނިޓަ ކުރަމުން ގެންދާނަން ކައުންޓަ ލެވަލްގަ މި ޕޭޝަންޓުންގެ ޓެމްޕަރޭޗާއާ އެކަހަލަ ރެންޑަމްލީ އަޅުމެން ޗެކް ކުރަމުން ގެންދާނަން. ދެން އަޅުމެން އެޕޮއިންޓްމަންޓްތައް ދޭއިރުވެސް އެޕޮއިންޓްމަންޓްގެ އެސްއެމްއެސްއަށް ވެސް އަޅުމެން އެބަ އިތުރުކޮށްލަން އިތުރު ތަންކޮޅެއް ވާހަކަ ކުރީގަ ނީނަ ތަންކޮޅެއް. އެއްވެސް ކަހަލަ ބަލީގެ އަލާމާތްތަކެއް ހުރެއްޖެޔާމުން އެޕޮއިންޓްމަންޓް ފަހަތަށް ޖެއްސޭ ގޮތަށް ކޮންޓެކްޓް ކުރާށޭ. އެހެންވީމަ އެކަހަލަ އެއްވެސް އަލާމާތެއް ހުންނަ ކަމަށް ވެއްޖާމަ އެބޭފުޅުންނަށް އަޅުން އަނބުރާ ގުޅާލީމަ އަޅުމެން އެބޭފުޅުންގެ އެޕޮއިންޓްމަންޓް އެހެން ދުވަހަކަށް ފިކްސް ކޮށްދޭނަން. އެބޭފުޅުންގެ އެ ކެއްސުން ނޫނީ ހުން އައުން ނޫނީ އެކި ކަހަލަ ބަލިތަކަށް ހުންނަ ބޭފުޅުންގެ އެޕޮއިންޓްމަންޓްތައް އެހެން އަޅުމެން ފަސް ކޮށްދޭނަން އެގޮތަށް. ދެން މީގެ ކުރީގެ ހާއްސަކޮށް މި ހުމާ ރޯގާގެ އަލާމާތްތަކާއެކު މި ހޮސްޕިޓަލަށް ދައްކަން ދާ ފަރާތްތަކަށް ހަމަ ވަކި އިންތިޒާމްތަކެއް ދެއްތޯ ތިބޭފުޅުން ހަމަޖައްސާފަ ވަނީ އެމަޖެންސީ މި ހިމެނޭ ސަރަހައްދުން ބޭރުން ދެއްތޯ އެބޭފުޅުންނަށް މި ހިދުމަތް ދިނުމުގެ ކަންކަން ކުރިއަށް ދިނީ. 4 ވަނަ ދުވަހު މި އަންނަ ބަދަލުތަކާއެކުވެސް މިކަން ހަމަ މިގޮތަށްތޯ ތިބޭފުޅުން ކުރިއަށް ގެންދާނީ؟ ހުމާ ރޯގާ ޖެހިގެން މި އަންނަ ފަރާތްތައް ޑޮކްޓަރަށް ދެއްކުމުގެ އިންތިޒާމްތައް ކިހިނެއްތޯ ބަދަލުވެގެން ދާނީ؟ އަދި އަޅުމެން އަނެއް އީއާރް އެ މިހާ މިސާލަކަށް ހުމާ ރޯގާ ޖެހިގެން ޕޭޝަންޓްސް ޕްރެޒެންޓް ކުރާނެ ބޮޑަށް އީއާރް އެ ސަރަހައްދަށް ދެއްތޯ. އެ މި އެތާގަ އޮންނާނެ އެ ވަކިކުރުމުގެ ބައި. އަދި ހަމަ މި މިސާލަކަށް ކޮރަންޓީންގަ ތިއްބާ ބޭފުޅުންނަށް ވަކި ސަރަހައްދެއް، ފްލޫ ސިމްޕްޓަމްސް، ފީވަރ ސިމްޕްޓަމްސް ހުންނަ ބޭފުޅުންނަށް ވަކި ސަރަހައްދެއް. އަދި ހަމަ އެމަޖެންސީ ހާލަތެއްގެ ފަހަރެއްގަ އައިޖީއެމްއެޗަށް ވަޑައިގަންނަވަން ޖެހިދާނެ ކޮވިޑް ޕޮޒިޓިވް ބޭފުޅެއް ވެސް. އެހެންވެއްޖެއްޔާ އެ ބޭފުޅުންނަށް ވެސް ވަކި ސަރަހައްދެއް. އެ މި މިކްސް ނުވާ ގޮތަށް ވީވަރަކުން އަޅުމެން މި މެނޭޖް ކުރަނީ. ދެން އެކަމް އެއީ އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް މި ރައްޔިތުންނަށް ދަންނަވާލަން އަދި ރިކުއެސްޓެއް މި އެ ވަޑައިގަންނަވާއިރު ހަމަ ފުރަތަމަ ކޮންޓެކްޓްގަ ވެސް އެ އިންފޮމޭޝަން ދެއްވުން. މިސާލަކަށް ކޮންޓެކްޓް ވެއްޖާ ކޮންޓެކްޓެއްކަން، ކޮރަންޓީންގައޭ މިހިރީ، ޕޮޒިޓިވް ރިޒަލްޓެއް ލިބިއްޖާ ޕޮޒިޓިވްކަން އަންގާލަދެއްވުން ވަރަށް ރަނގަޅު. އޭރުން އަޅުމެންނަށް ކޮންމެ ގޮތެއް ހިދުމަތަކަށް އިރާދަކުރެއްވިޔާ އެއްވެސް ކަހަލަ ހުރަހެއް ނީންނާނެ އަދި ޕޮޒިޓިވް ވިޔަސް ޕޮޒިޓިވް ނޫނަސް. އެހެންވީމަ އެ ވާހަކަ ހަމަ އެ ފުރަތަމަ ދިމާވާ ޓްރަޔާޖް އޭރިއާ ހިސާބުން ހަމަ އެ ވިދާޅުވުން އެ ވަރަށް މުހިއްމު ކަމެއް. އޭރުން އަޅުމެންނަށް ހުރިހާ އެންމެންނަށް އެންމެ ފުރިހަމަޔަށް ފަރުވާ ދެމުން ގެންދެވޭނެ. އައިޖީއެމްއެޗްގެ ހިދުމަތްތަކަށް މި ގެނެވޭ ބަދަލުތަކާ ގުޅޭ މުހިއްމު ސުވާލުތަކެއް އަދިވެސް ހަމަ ކުރިއަށް އެބަހުރި. އެހެންނަމަވެސް ކުރިން ހުރި ސުވާލުތަކާއެކު ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. އެންމެ މުހިއްމު އެއްކަމަކީ ރަނގަޅަށް އަތް ސާފުކުރުން، އަތް ދޮވުން، އެ ވަރަށް މުހިއްމު ކަމެއް. އެއާ އެއްކޮށް އަނެއް މާސްކް އެޅުމަކީ ވަރަށް މުހިއްމު ކަމެއް. މާސްކް މި އަޅަން ޖެހޭ ސަބަބަކީ ވަރަށް ގިނަ ބޭފުޅުން ހަމަ މިހާރުވެސް ކޮވިޑް ވައިރަސް އަނެއް ކެރީ ކުރާނެ އެއްވެސް ކަހަލަ އަލާމާތްތަކެއް ނެތިވެސް. އެހެންވެ އަޅުމެންނަކަށް ބުނާކަށް ނޭނގޭނެ ބަލާލާފަ މީދި މީހެއްގެ ހުރީ މީދި މީހެއްގެ ނެތީ. އެހެންވެގެން މި މާސްކް އަޅާފަ ހުރެއްޖިއްޔާމު އެއީ އަޅުގަނޑުގެ ގައިން އެހެން މީހަކަށް އެހެން ނޫނީ ހުރި މީހެއްގެ ގައިން އެހެން މީހަކަށް އެހެން ނޫނީ އެޅުމުގެ ޗާންސަސް ވަރަށް ބޮޑަށް ކުޑަވެގެން އެބަދޭ. ދެން އެއާ އެއްކޮށް މި ގައިދުރުކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއީ އެއްކޮށް އެއްތަނެއްގަ ކްލޯސް އެންވަޔަރަންމަންޓެއްގަ ވަރަށް ގިނަ މީހުން ހުރެއްޖިއްޔާ ވަރަށް ފަސޭހައިން މި ކޮވިޑް އެކެއްގެން އަނެކެއް އަރާ ގޮތް ދިމާވޭ. އެއާ އެއްކޮށް ވަރަށް މުހިއްމު ކަމެއް އަދި ކޮންޓެކްޓް ޓައިމް. އެއީ އެކަކު އަނެކަކާ އެހެން ދިމާވެގެން ހުންނަ ވަގުތު ވަރަށް ގިނަ ބަޔަކަށް އެހެން ދިމާވެ ހުންނަ ވަގުތު ވަރަށް ގިނަ ވެއްޖިއްޔާމު އެ ވައިރަސްއަށް އެކްސްޕޯސް ވާލެއް ތަންކޮޅެއް ގިނަވެގެން ދޭ. އެހާ ގިނައިރު އެއްކޮށް ހުރެ މިސާލަކަށް ކޮފީ މޭޒުތައް ވެސް ތަނެއްގަ ހުރެގެން ވާހަކަ ދައްކާ އެއްތަނެއްގަ އެހެން ހުރެ އެހެން މާ ގިނައިރު ހޭދަކުރީމަސް މި ކިތަންމެ މަދު ވައިރަސްއެއް ހަށިގަނޑުން ބޭރުވިޔަސް ދެން ހުންނަ މީހާގެ އެ ބޭނުންވާ ބަލި ޖެހެން ބޭނުންވާ ހަމަ ލެވެލްއަށް އޭތި އެކްސްޕޯސް ވެދާނެ. އެހެންވީމަ އެވެސް ވަރަށް މުހިއްމު ކަމެއް ކަންނޭނގެ އެހާ ގިނައިރު އެހެން އެއްތަނެއްގަ އެއްބަޔަކު އެހެން ނުހުރުން. ދެން މިއާއެއްކޮށް މި ދުނިޔޭގެ ހުރިހާ ގައުމެއްގަވެސް އަނެއް ޑަބްލިއުއެޗްއޯ ފާހަގަކުރާ ގޮތަށް އެންމެ ޕްރޫވަން އެއްކަމަކަށް މި އިންނަނީ ވެކްސިނޭޝަން. ވެކްސިން ޖެހީމަ މި ބަލިން ވަރަށް ބޮޑަށް ދުރުވެގެން ދޭ. ބަލި ނުޖެހޭނެކަން ނޫން، ބަލި ޖެހިދާނެ އިނގޭތޯ ވެކްސިން ޖެހިޔަސް. އެކަމަކު ދުރުވުމާ އަނެއްކާ ބަލީގެ ބޮޑުވަރުވުން ވަރަށް ބޮޑަށް ކުޑަވެގެން ދޭ. އާދެ، އަދިވެސް އެއްފަހަރު ރާއްޖެމެދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެމެދުގެ މި ފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އިތުރު މައުލޫމާތުތައް މި ހިއްސާކޮށްލަނީ ކޮވިޑް 19އާ ގުޅިގެން މާލޭ ސަރަހައްދުގަ މި އަޅާފައިވާ ފިޔަވަޅުތަކަށް ގެނެވުނު ބަދަލުތަކާއެކު އައިޖީއެމްއެޗުން މި ފޯރުކޮށްދޭ ހިދުމަތްތަކަށް ވެސް މި ގެނެވޭ ބަދަލުތަކާ ގުޅިގެން ހަމަ މިކަންކަމާ ގުޅޭގޮތުން މައުލޫމާތު މި ހިއްސާކޮށްލުމަށް މަސައްކަތް ކުރަން. ސްޓޫޑިއޯގަ ސިރާޖް އަދި ޑޮކްޓަރ ޝާން އިންނެވުމާ ހަމަ އިތުރު ސުވާލުތަކާ ކުރިއަށް ދާން. ޕްރޮގްރާމްގެ ކުރީކޮޅު އަޅުމެން މައިގަނޑު ގޮތެއްގަ ވާހަކަ ދައްކާލެވިއްޖެ ހާއްސަކޮށް މިހާރު މާލޭ ސަރަހައްދުގަ މި ކާފިއު ގަޑި ކުޑަވުމާ އަދި މި ދެވިފަ ހުރި ލުއިތަކާއެކު ހަމަ އައިޖީއެމްއެޗްގެ ހިދުމަތްތަކަށް މި އަންނަ ބަދަލުތަކާ ގުޅިގެން ދެއްތޯ. ދެން އާންމުކޮށް މި އަޅުމެންނަށް މިހާރު ހަމަ މި ސްކޫލްތަކުގެ ކިޔެވުން ވެސް ނިމި ޗުއްޓީއަށް ގޮސްފަ މިވަނީ ދެއްތޯ. ދެން އާންމުކޮށް މިގޮތަށް ޗުއްޓީ ދުވަސްކޮޅާ ދިމާކޮށް ހަމަ އައިޖީއެމްއެޗުން ފޯރުކޮށްދޭ ހިދުމަތެއް މި ހިތާނު ކުރުމުގެ ހިދުމަތް ދެއްތޯ. ދެން މީގެ ކުރިން ހަމަ ތަފާތު ކޭމްޕްތައް މިގޮތަށް ބޭއްވިފަ އެބަވޭ ދެއްތޯ. މިފަހަރު ކިހިނެއްތޯ ތިބޭފުޅުން ރާވާލާފަ ވަނީ މި މަސައްކަތް ކުރިއަށް ގެންދިއުމުގެ ކޮބާތޯ ތިބޭފުޅުންގެ ޕްލޭނަކީ؟ މިފަހަރު އަޅުމެން މިއޮތީ އައިޖީއެމްއެޗާ ހުޅުމާލެ ހޮސްޕިޓަލާ ގުޅިގެން ކުރިއަށް ގެންދާ ގޮތަށް. ދެން އައިޖީއެމްއެޗުގަ ނަން ނޯޓް ކުރުން އަޅުމެން މިއަދުން ފެށިގެން 7 ދުވަހަށް މިއިންދީ އޯޕަން ކޮށްލާފަ ފްރައިޑޭ ނުލާ އިނގޭތޯ. ދެން އަޅުމެން ނަން ނޯޓް ކުރުން މި އިންނަނީ ސަރޖަރީ ކައުންޓަރގަ ހެނދުނު 8ކުން ފެށިގެން މެންދުރު ފަހު 3ކަށް. ދެން އައިޖީއެމްއެޗްގަ އަޅުމެން މެކްސިމަމްކޮށް ހަމަ 200 ކުދިންނަށް މި ފަހަރު ނަން ނޯޓް ކުރުން އިންނާނީ ފަސްޓް ކަމް ފަސްޓް ސަރވް ބޭސިސްއަށް އަޅުމެން އެކަން ކުރިއަށް ގެންދަމުން މި ގެންދަނީ. ދެން އޭގެ އިތުރުން އަޅުމެން މިހާރު މި ސަރޖަރީ ހިތާނު ކުރުން މީދީ ޖުލައި 11ކުން އޮގަސްޓް 5ކަށް. އެހެންވީމަ އެއަށް ޓާގެޓް ކޮށްފަ އަޅުމެންނާ ހުޅުމާލެ ހޮސްޕިޓަލާ ގުޅިގެން މިކަން ކުރިއަށް ގެންދާ ގޮތަށް މީދީ އިނގޭތޯ. ދެން އޭގެ އިތުރަށް އަޅުމެން އެހެން ފަހަރު ފަހަރަށް ވަރަށް ބޮޑަށް ތަފާތުވޭ އެބަ މިފަހަރު މިކަން ކުރާ ގޮތް. އެހެން ފަހަރު ފަހަރު ވެއްޖާމު ހުރިހާ ލެބޯޓަރީ އިންވެސްޓިގޭޝަންއަކާ ހުރިހާ ކަމެއް ކޮށް އައިޖީއެމްއެޗްގަ ކުދިން އެޑްމިޓް ކޮށް އެ ހުރިހާ ކަމެއް ވެސް މި ހިނގަނީ. ރާއްޖޭން މިފަހަރު މިއޮތީ އައިޖީއެމްއެޗަށް ނަން ނޯޓް ކުރާ ކުދިންގެ ހުރިހާ ކަމެއް އައިޖީއެމްއެޗްގަ ކްލިއަރެންސް ހަދާފަ ހުޅުމާލެ ހޮސްޕިޓަލަށް އެޑްމިޓް ވާން މި ޖެހެނީ. ސަރޖަރީ ވެސް ހިނގާނީ ހުޅުމާލެ ހޮސްޕިޓަލު. ދެން އަޅުގަނޑު ޑޮކްޓަރސް ބައެއް ޑޮކްޓަރ ޝާނީއަށް އެޑް ކޮށްލީމަ ތަންކޮޅެއް ބޮޑަށް އެބައި ރަނގަޅުވާނެހެން އަޅުގަނޑު ހީވަނީ. ސިރާޖު ވިދާޅުވޭ މިހާރު މި އައިޖީއެމްއެޗްގަ ނޯޓް ކުރާ ބޭފުޅުންނަކީ އަޅުމެން އެސިއުމް ކުރާނެ މި ސަރަހައްދު ބޭފުޅުން ކަމަށް ދެއްތޯ. އެ ބޭފުޅުންނަށް ފަސޭހަވާ ގޮތަށް އައިޖީއެމްއެޗްގަ ޓެސްޓް ކުރުމާ، ހޭނައްތާ ޑޮކްޓަރަށް ދެއްކެވުމާ، އަދި އިތުރު ޑޮކްޓަރަށް ދައްކަން ޖެހޭ ދެއްކެވުމާ، ހުރިހާ ކަންތައްތަކެއް ކުރިއަށް ދާން ހުރިހާ ޑޮކްޓަރަށް ދެއްކެވުން. މި ސަރޖަން ވެސް ބައްލަވާނެ އެ ހިތާނު ކުރުމުގެ ހުރި ޗެލެންޖް އައިޑެންޓިފައި ކުރުމާ މިކަހަލަ ކަންތައްތައް. ދެން ހޭނައްތާ ޑޮކްޓަރ ބައްލަވާނެ އެ ސެކްޝަން ބައްލަވާފަ. ދެން ހިތާނު ކުރަންވީމަ އިންނާނެ އިންސްޓްރަކްޝަންސްތައް އެ ދުވަހު ކަންތައްތައް ކުރައްވަން ޖެހޭ ގޮތް. އޭގެ މާނައަކީ ވަކި އިރެއް ވަންދެން ކުއްޖާއަށް ކާއެއްޗެއް ނުދީ ބެހެއްޓުމާ ދެއްތޯ، އެންޕީއޯ ކޮށް ބެހެއްޓުން. ދެން އޭގެ ތެރޭގަ ސާފުތާހިރުކަމާ އެކީގަ މި ވަޑައިގަންނަވަން މި ޖެހެނީ ހުޅުމާލެ ހޮސްޕިޓަލަށް. ހުޅުމާލެ ހޮސްޕިޓަލްގަ އޮޕަރޭޝަން ކުރެވިދާނެ. އަޅުމެންގެ ޑޮކްޓަރުންނާ އަޅުމެންގެ ނަރުހުން ވެސް ހުޅުމާލެ ހޮސްޕިޓަލަށް ވަޑައިގަންނަވާނެ އެކަން ކުރައްވާ. ދެން ދެ ޓީމް އެއްބައިވެގެން މި ކުރަނީ. އެއީ ހުޅުމާލޭގެ ހޭނައްތާ ޑޮކްޓަރ އަދި ހުޅުމާލޭގެ މި އޮޕަރޭޝަން ޑޮކްޓަރުން ވެސް އޭގެ ބައިވެރިވެލައްވާނެ. ދެން އެ އޮޕަރޭޝަނަށް ފަހުގަ ހުޅުމާލެ ހޮސްޕިޓަލްގަ އޮންނާނެ އޮބްޒަވޭޝަންގަ. ދެން ހަމަ ކުރީގެ އެއްގޮތަށް މި އިންނަނީ ކުއްޖާ ބާއްވާލާނީ އެއީ ވަކި އިރެއް ވަންދެން އެ ރަނގަޅަށް ހޭލިވި އަދި ފުރަތަމަ ފަހަރަށް ކުޑަކަމު ދެވެންދެން މަޑުކޮށްލާނެ. މަޑުކޮށްލާ ދެން އެ ފަހުން ގެއަށް ވަޑައިގަންނަވަން ޖެހޭ. އެހެންވީމަ އަނެއްހެން މި ވަރަށް ސިމްޕަލްކޮށް މިއިނދީ އެރޭންޖް ވެފަ. އެއީ އަޅުމެން އެބަ ޖެހޭ މި ދަނޑިވަޅުގަ އަނެއްކާވެސް ހިއުމަން ރިސޯސަސްއާ މި ސްޕޭސް ޔުޓިލައިޒޭޝަނާ މި ހުރިހާ އެއްޗަކަށް ވިސްނާ މި އެރޭންޖްމަންޓް ހަދާ މި. އައިޖީއެމްއެޗް މި ހުޅުވާލާއިރުގަ އަޅުމެން ވަރަށް ބޮޑު މި ރަޝްއެއް އަޅުމެން އެކްސްޕެކްޓް ކުރަން އެބަ، އެސްޕެޝަލީ ސަރޖަރީސްއަށް، ރޫޓީން ސަރޖަރީސްއަށް ވަރަށް ގިނަ ދުވަހު މަޑުކުރައްވަން ތިއްބެވި ބޭފުޅުންގެ އޮޕަރޭޝަންތައް އައިޖީއެމްއެޗްގަ ކުރިއަށް ދާއިރުގަ ވަރަށް އުނދަގޫވާނެ މި ވަގުތު އަނެއްކާ ސަރކަމްސިޝަންއަށް އެންޓަޓެއިން ކުރަން. އެހެންވީމަ ހަމަ ހުސްއެކަނި އެ ޕްރެކްޓިކަލީ އެ ކުރަންޖެހޭ ސަރކަމްސިޝަންގެ ބައި އަޅުމެން މި ގެންދާނީ ހުޅުމާލެ ހޮސްޕިޓަލްގަ. އެހެން ހުރިހާ ކަންތައްތަކެއް ހަމަ އައިޖީއެމްއެޗުން ކޮށްފަ. އަދި އޮޕަރޭޝަނަށް ފަހު ވެސް އަދި އިންނާނެ ރިވިއު ޑޮކްޓަރަށް ދެއްކުމާ، ބޭސް ބަދަލު ކުރުމާ، މިކަހަލަ ކަންތައްތައް ވެސް ހަމަ މި އައިޖީއެމްއެޗްގަ ނޯޓް ކުރައްވާ ތިއްބެވި ބޭފުޅުން އައިޖީއެމްއެޗަށް ހިދުމަތް ލިބިލައްވާނެ. ދެން ހަމަ މިގޮތަށް މި ކަން ކުރިއަށް މިދާނެ ހަމަ އާސަންދައި ދަށުން ދެއްތޯ ހުރިހާ އެއްޗެއް އެއީ ހަމަ ބޭނުންވެ ފާހަގަކޮށްލަން. ވަކި އިތުރު ޕޭމަންޓެއް އެއްޗެއް ނާންނަ ގޮތަށް މި އިންނަނީ. އެހެންވީމަ ހުރިހާ ބޭފުޅުން ހަމަ އާސަންދައި ދަށުން މި ބައި ހަމަ ކުރިއަށް ދާނެ. ދެން 200 ކުދިންނާ ހަމައަށް ދެއްތޯ ނަން ނޯޓް ކުރުމަށް ހުޅުވާލަފަ. ދެން މާނައަކީ މި ތިބޭފުޅުން މި ފަހަރު އައިޖީއެމްއެޗްގަ ނަން ނޯޓް ކުރެވިގެން ކުރާނީ 200 ކުދިންނަށް ދެއްތޯ. ދެން މި ނަން ނޯޓް ކުރުމުގެ ފުރުސަތު ކިހިނެއްތޯ މި އޮތީ؟ ނަން ނޯޓް ކުރަން ބޭނުންވާ ފަރާތްތަކުން ކިހިނެއްތޯ ހައްދަވަން މި ޖެހެނީ؟ ނަން ނޯޓް ކުރަން ބޭނުންފުޅުވާ ފަރާތްތަކުން ހަމަ ހެނދުނު 8ކާ ހަވީރު 3ކާ ދޭތެރޭގަ ހަމަ އައިޖީއެމްއެޗަށް ވަޑައި ހަމަ ސަރޖަރީ ކައުންޓަރގަ ނަން ނޯޓް ކުރެވޭނެ ގޮތަށް ހަމަޖެހިފަ މިއޮތީ. އިނގޭތޯ؟ އޭގެ ދެން އަޅުމެން މި ފަހަރު ކުރީ ފަހަރުތަކާ އެއްގޮތަށް އެއްކަލަ ޑޮކްޓަރ ޕްރެފަރެންސެއް ނުލިބޭނެ. ވަކި ޑޮކްޓަރެއް ލައްވާ ކުރުމުގެ ބައި ވަކި ނޫނީ ވަކި ޑޭޓެއްގެ އެއްޗެއް އަޅުމެންނަށް ތަންކޮޅެއް އުނދަގޫވާނެ އެންޓަޓެއިން ކުރަން. އެއީ އެއްކަލަ އައިޖީއެމްއެޗުގަ ނުކުރާ ކަމަށް ވާތީވެ އަޅުމެން ހަމަ އެންމެ ފުރަތަމަ އަންނަ ބޭފުޅަކަށް އެންމެ ފުރަތަމަ ފުރުސަތު ދޭ ކަހަލަ ގޮތަކަށް މި ފަހަރު ކުރިއަށް ގެންދާނީ. އިނގޭތޯ؟ ހިތާނު ކުރާ ކުއްޖާގެ އައިޑީ ކާޑު ގެންނަވަން ޖެހޭ. ދެން ހަމަ ބައެއް ބޭފުޅުން މިސާލަކަށް ހަމަ ހިތަށް އަރާފާނެ ސުވާލެއް އަދިވެސް ހަމަ މާލެ ސަރަހައްދުގަސް ބަލި އެބަ ދެއްތޯ މި ނަން ނޯޓް ކުރާ ފަހުން ވެސް މިސާލަކަށް ހަމަ މިގޮތަށް އާއިލާއަކުން ޕޮޒިޓިވް ވީ ނުވަތަ މި ކަރަންޓީނަށް ދާން ޖެހުމުން ދެން ކިހިނެއްތޯއޭ ވާނީ ކުއްޖާގެ އެ ލިސްޓުން އުނި ވެގެން ދާނެތޯ ނޫނީ އެ ކުއްޖާއަށް ހަމަ އިތުރު ފުރުސަތެއް ލިބޭނެތޯ؟ އަޅުމެން ބަލާނެ ފުރުސަތު ދެވޭތޯ. އިނގޭތޯ މި އިންނަނީ 14 ޑޭސް ތާ ދެއްތޯ. ދެން އަޅުމެން މިކަން އެބަ ދޭ ގާތްގަނޑަކަށް މި 25 ޑޭސް ސްޓްރެޗް ވެފަ އިންނަނީ ކަމަށް. މި ޕްރޮސީޖަރ ހިނގާނީ 20 ޑޭސް. ކޮންމެ ދުވަހަކު 15 ޕްރޮސީޖަރސް ކުރިއަށް ގެންދެވޭތޯ ބަލަން. އެ މާނަ ކުރީކޮޅުގެ ކުއްޖަކަށް އެހެން ކަހަލަ ކަމެއް ދިމާވެއްޖެ އަދި ފަހުކޮޅުން އަޅުމެންނަށް ފުރުސަތު ދެވިދާނެ. ދެން އޭގެ އިތުރުން އަޅުމެން ބަލާލަން ޖެހޭނެ އޮޕްޝަން މި ކޭމްޕް ނިމުމަށް ފަހުގަ ވެސް އޮޕޮޗުނިޓީ ދެވޭނެތޯ. އަޅުމެން ހަމަ ކޮންސިޑަރ ކުރާނަން ކުރީބައި ނޯޓް ކުރައްވާ ތިއްބެވި ބޭފުޅުންނަށް ހަމަ މިކަހަލަ ކަމެއް ދިމާވިޔަސް ފަހުން އޮޕޮޗުނިޓީ ދެވޭ ގޮތަށް. ދެން ހުޅުމާލޭގަ ދެއްތޯ އޮޕަރޭޝަން ކުރުމާ މި ކުރިއަށް މިދަނީ. ދެން ކުއްޖާ ގެއަށް ދޫކޮށްލުމަށްފަހު ބޭސް ބަދަލު ކުރުމާ މިކަންކަން ވެސް ހަމަ ހުޅުމާލެ ހޮސްޕިޓަލްގަތޯ ނޫނީ އައިޖީއެމްއެޗަށް މި ވަޑައިގެންތަސް އެ ފުރުސަތު ލިބޭނެތޯ؟ މީގަ އަޅުމެން ކުރިން ޑޮކްޓަރ ޝާން ވެސް މެންޝަން ކޮށްލާފި ވާހަކައަކީ އައިޖީއެމްއެޗްގަ ނޯޓް ކުރާ 200 ކުދިންނަށް ފޮލޯ އަޕްސްއާ އެ ބޭސް ބަދަލު ކުރުމާ ހުރިހާ ކަމެއް ހަމަ އައިޖީއެމްއެޗްގަ ކުރާ ގޮތަށް މިއޮތީ ހަމަޖެހިފަ. އިނގޭތޯ؟ ހަމަ އެކަނި އެ ދުހު ހިތާނު ކުރާ ދުހު އެކޮޅުގަ އެޑްމިޓް ވެފަ، އެކޮޅުން ޑިސްޗާޖް ކުރަންދެން އެކޮޅުގަ މަޑުކޮށްލަން މިޖެހެނީ. ދެން އެ ހުރިހާ ކަމެއް އައިޖީއެމްއެޗްގަ ކުރާ ގޮތަށް. ދެން ހަމަ މި ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންގެ ތެރޭގަ ހަމަ ތިބުން އެކަށީގެން ވޭ ދެއްތޯ މިފަދަ ކަމެއް ކުރުމަށް ހަމަ ޝައުގުވެރިވާ އާއިލާތަކުން. ދެން މިކަހަލަ ފުރުސަތެއް ލިބުނީމަ އަޅުގަނޑު އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި ސިއްހީ ގޮތުން ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި އަޅުމެން މި ސަމާލުކަން ދޭން ޖެހޭނެ ކަމަކީ ކުއްޖާ ކިހާވަރަކަށް ތައްޔާރު ކުރުވަން އެބަ ޖެހޭތޯ. މި ބައެއް ފަހަރު ފެނޭ ދެއްތޯ ބައެއް ކުދިން ހަމަ ވަރަށް ބޮޑަށް ޕެނިކް ވެގެން، މި ކުރަން އުނދަގޫވެގެން މި ކަހަލަ ކަންކަން ވެސް ފެނިފަ އެބަހުރި. އެހެންވީމަ ކޮބާތޯ މި ފަދަ ފުރުސަތެއްގަ މި ފަދަ ބެލެނިވެރިން ވެސް ތިބޭފުޅުން ދެއްވަން ބޭނުންފުޅުވާ އިރުޝާދަކީ؟ އަޅުގަނޑު ދޭ ނަސޭހަތެއް އެކުދިން ކައިރި ރަނގަޅަށް ކިޔާލަދޭށޭ އެ ވާހަކަ ދެއްތޯ. ވަރަށް ގިނަ ފަހަރަށް ފޮރުވާފަ މި އޮންނަނީ. އެބައި ކުއްޖާ ބިރުގެންފާނެތީ، ބިރުގަންނަ ކުއްޖެކޭ އެހެންވެ ނުކިޔާދޭނަމޭ. އޭގެ ބަދަލުގަ ކިޔާދީގެން އެ ކުއްޖާ ވެސް އެކްސެޕްޓް ކޮށްގެން އެ ޕްރޮސީޖަރ ހާޒިރުވުން ވަރަށް މުހިއްމު ކަމެއް. ހަމަ ހުރިހާ މައުލޫމާތެއް ދިނުން ރަނގަޅު. އޭގެ މާނައަކީ ހަމަ ތިއޭޓަރ ވައްދާނެ ކަމާ ދެއްތޯ. ދެން އެ ނިންދަވާލާނެ ކަމާ، ދެން ހަމަ މި ތަންކޮޅެއް ކަފާލަނީ ކަމާ، ކޮން ތަންކޮޅެއް ކަމާ، މި ހުރިހާ އެއްޗެހި އެ ކުއްޖާ ރަނގަޅަށް ކިޔާދިނުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އޭރުން ހަގީގަތު ކުއްޖާ ތައްޔާރުވާނެ. ދެން އެ ވެދާނެ އެގޮތަށް ކިޔާދިނީމަ ބައެއް ކުދިން ފަހަތަށް ޖެހޭ. ރިޕީޓެޑްލީ ކިޔާދިނީމަ ހުރިހާ ކުދިން ވެސް އަޅުގަނޑަށް ފާހަގަކުރެވުނު ގޮތުގަ ކިޔާދީގެން މިކަން ކުރީމަ ހަގީގަތުގަ މި އެންޒައިޓީއާ މި ހުރިހާ އެއްޗެއް އެބަ ކުޑަވެގެން ދަނީ. ދެން ހަމަ ފެމިލީގެ ސަޕޯޓް، އެންމެންގެ ސަޕޯޓް ވެސް ވަރަށް ބޭނުންވާނެ. އެންމެ މުހިއްމު ކަމަކީ މިކަހަލަ ކަންކަމުގަ ކުދިން ކުރިމަތީގަ އަދި އޭގެ ދިމާވެދާނެ ކަންތައްތަކާ ފަހަރެއްގަ ދިމާވެދާނެ. ދެން އަޅުމެންގެ ބޮޑެތި މީހުން ވީމަ، އަނެއް މި އެތަން އަހަރުތަކެއްގަ ދިމާވެފަ ހުރި މަދު ނަމަވެސް ކޮމްޕްލިކޭޝަންތަކުގެ ވާހަކަ އަޅުމެން އެނގޭނެ ކަންނޭނގެ. އެ ކަހަލަ ވާހަކަތައް އެކުދިން ކުރިމަތީ ދެއްކުމާ ކަންތައްތަކުން އެއީ ޕޮޒިޓިވް އެޓިޓިއުޑަކާ އެކީގަ ކުދިން އައުން ވަރަށް. ދެން ހަމަ ޖެނެރަލީ އަޅުގަނޑަށް ވަރަށް މަދު ކުއްޖެއް ނޫނީ ހަމަ ފާހަގަކުރެވޭ ހަމަ they are well prepared އަދި މިހާތަނަށް އަޅުގަނޑަށް ފެނުނުތާ. ދެން ކުރުމަށް ފަހު ވެސް މި ބޭސް ބަދަލު ކުރުމާ ދޭތެރޭ މި ހޭދަވާ މުއްދަތުގަ ވެސް ކޮބާތޯ އަޅުމެން މި ސަމާލުކަން ދޭން ޖެހޭނެ ކަންކަމަކީ؟ އަޅުގަނޑު ހީވަނީ އެންމެ މުހިއްމީ އެ ދުޅަވުން ކަހަލަ ކަންތައްތައް މި ކުޑަކަމު ނުދެވުން. އެ މިސާލަކަށް ދަވައިގަނެގެން ވެސް އެ ނުނިކުންނަންޏާ އަވަހަށް ޖެހޭނެ ސަމާލުކަން ހޯއްދަވަން. ނޫނީ އާދަޔާ ހިލާފަށް ލޭ އައުން. ދެން މީގެ އެންމެ މުހިއްމީ މި ބާރު ލާ މަސައްކަތް ނުކުރުން އެހާ ބޮޑަށް. މި ކުޑަކަމު ކިތަންމެ ބޮޑަށް ދަވައިގެން ކަމުގަ ވިޔަސް ގަދަކަމުން ދާން އުޅުނީ ވާނެ ގޮތަކީ ޕްރެޝަރ ގަދަވެފަ ލޭ އަންނަން ފަށާފާނެ. އޭގެ ބަދަލު ނުދެވެންޏާމުން ޑޮކްޓަރަކަށް، މިސާލަކަށް އަޅުމެންގެ ހަމަ އައިޖީއެމްއެޗްގެ އެމަޖެންސީއަށް ގެންނެވީމަ އަޅުމެން އެކަމަށް އެވަގުތު އޮން ކޯލްގަ ހުންނެވި ސަރޖަންއަށް ގުޅާލައިގެން ހަމަޖައްސާލަދޭނަން އެ ކިހިނެއްކަން ކަންތައް ކުރަން ޖެހޭނެ. ދެއްތޯ؟ އެކްސްޕާޓް އޮޕީނިއަން އަބަދުވެސް އަޅުމެންގެ އީއާރް އެ ހުންނަނީ ހުޅުވިފަ އެއްވެސް ހާލެއްގަ. ދެން ކުއްޖާ ކުޑަކަމު ނުދެވުނީމަ، އަނެއް ސަރޖަންއަކަށް ނުގުޅުނޭ، ކްލިނިކްތަކުގަ ސަރޖަން އެޕޮއިންޓްމަންޓް ފުރިފައި ހުރީ، ސަރޖަންއަކަށް ނުދެއްކުނޭ. އެ އަޅުމެން އަޑުއަހަން އިވިގެން ވާނެ އަޑެއް ނޫނޭ. ދެއްތޯ؟ އެ އައިޖީއެމްއެޗްގެ އެމަޖެންސީ މި ހުންނަނީ 24 ގަޑިއިރު ހުޅުވިފަ. އަދި އަބަދުވެސް ހަމަ ކޮންމެ ސްޕެޝަލިޓީއެއްގެ ބޭފުޅަކު އޮން ކޯލްގަ ހުންނަވާނެ. އެހެންވެ، އެ ކަމެއް ދިމާވެއްޖިޔާމުން އެމަޖެންސީއަށް ވަޑައިގެންނެވީމަ، އެ ސްޕެޝަލިޓީއަކަށް އަޅުމެން ގުޅާލައިގެން އެކަން ހަމަޖައްސާދޭނެ. އެހެންވެ، މިކަހަލަ އެއްވެސް ކުޑަކުއްޖެއްގެ ހިތާނު ކުރުމަށްފަހުގަ އެއްވެސް ކަހަލަ އުނދަގުލެއް، ކުޑަކަމު ދިއުމަށް އުނދަގުލެއް ނޫނީ ލޭ އައުން ކަހަލަ ކަމެއް، ތަދު އިތުރުވެ ކަމެއް ދިމާވަންޏާމު، ނޫނީ ހުމެއް އައިސްގެން އާދަޔާ ހިލާފު ކަމެއް ދިމާވަންޏާމު އެމަޖެންސީއަށް ވަޑައިގަންނަވަން. އޭރު އަޅުމެން އެ ކޮންސަލްޓޭޝަން ކުރިޔަށް ގެންދެވޭނެ. ދެން މި ކޮވިޑްގެ ހާލަތު ހަމަ ރާއްޖޭގަ ފެށުނީއްސުރެ އަޅުމެންނަށް ހަމަ މި އެންމެ ފުރަތަމަ ދުވަސްކޮޅުން ފެށިގެން މިހާތަނަށް އައިރުވެސް މި ބަލީގަ މި ކްރިޓިކަލް ހާލަތަށް ދާ ފަރާތްތަކަށް ފަރުވާ ދިނުމުގެ ކަންކަން ހަމަ ދަރުމަވަންތަ ހޮސްޕިޓަލްގެ އެކި ފަންގިފިލާތަކުގަ ދެއްތޯ މި އިންތިޒާމް ހަމަޖެހިގެން މި ކުރިއަށް ގެންދެވެނީ. ދެން މިހާރު ގާތްގަނޑަކަށް އަހަރަކާ ތިން ހަތަރު މަސް ދެއްތޯ ވެގެން މިދަނީ އަޅުމެން މި ބަލީގަ އުޅޭތާ. އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި ކްރިޓިކަލް ފަރާތްތަކަށް މި ފަރުވާ ދިނުމުގެ ކަންކަން ވެސް މި އަޅުމެން މީގެ ކުރީގަ ހަމަ އެއްވެސް ވަރަކަށް ތައްޔާރުވެގެން ތިބި ހާލަތެއް ނޫން ދެއްތޯ. އަދި އާއްމުކޮށް މި ޑޮކްޓަރުން ބަލިމީހުންނާ މި ޑީލް ކުރާ ގޮތަކަށް ނޫން ދެއްތޯ ކޮވިޑް ޕޭޝަންޓުންނާ މި ޑީލް ކުރަން ވެސް މި ޖެހެނީ. ވަރަށް ބައިވަރު ސަލާމަތީ ގޮތުން ވެސް ރައްކާތެރިކަމުގެ މުހިއްމު ފިޔަވަޅުތަކެއް އަޅަން އެބަ ޖެހޭ. މި ހަމަ ވަރަށް ތަފާތު ތަޖުރިބާއަކަށް ވެގެން ދާނެ ދެއްތޯ. ދެން މި ގޮތަށް މި އައިސީޔޫއަށް މި ލެވޭ، ވެންޓިލޭޓަރަށް މި ލެވޭ ޕޭޝަންޓުންނަށް ހިދުމަތް ދިނުމާ އަދި ޕޮޒިޓިވް ޕޭޝަންޓުންނަށް ވެސް ހިދުމަތް ދިނުމުގަ ކިހިނެއްތޯ މި ތިބޭފުޅުންގެ ތަޖުރިބާ އަދި އެންމެ ފުރަތަމަ މި ބަލި ރާއްޖޭގަ މި ފެތުރިގެން ދިޔައިރު މި ފަރުވާގެ ކަންކަން އަޅުގަނޑަށް ޔަގީން އޭރު ހަމަ ވަރަށް އުނދަގޫވާނެ ދެއްތޯ މި މައުލޫމާތުތައް. އޭރު މާގިނަ ހޯދުންތަކެއް ބައްޔާ ގުޅިގެން ވެސް ހޯދިފައެއް ނެތް. އެހެންނަމަވެސް މިހާރު އަޅުމެންނަށް ވެކްސިން ވެސް ލިބިފަ މިވަނީ ދެއްތޯ. ދެން ޖުމްލަ ގޮތެއްގަ މި ކްރިޓިކަލް ހާލަތަށް މި ދާ ފަރާތްތަކަށް ވެސް ފަރުވާ ދިނުމުގެ ކަންކަން އޭރާ މިހާރާ ބަލާއިރު ކިހިނެއްތޯ ތިބޭފުޅުން ފާހަގަކުރައްވާނީ؟ ތި ވިދާޅުވިހެން ހަމަ މި ކޮވިޑް ޕޭޝަންޓުންނަށް ފަރުވާ ދިނުން، ކްރިޓިކަލް ޕޭޝަންޓުންނަށް ފަރުވާ ދިނުން އެ ވަރަށް ޗެލެންޖިން ކަމެއް. އެއީ ތި ވިދާޅުވިހެން އެ ޕީޕީއީ ވަރަށް އުނދަގޫ ގޮތަކަށް ޕީޕީއީ އަޅުއްވައިގެން ޑޮކްޓަރު މި މަސައްކަތް ކުރައްވަން ޖެހޭ، ނަރުހުން ވެސް މަސައްކަތް މި ކުރައްވަން ޖެހޭ. އެހެންވެ ކުއްލިއަކަށް އެއްކަލަ އެމަޖެންސީ ހާލަތުގަ މި އަވަސްވެ ހަރަކާތްތެރިވެގަންނައިރު ހަމަ އުނދަގޫތަކެއް ހުރޭ. ނޭވާ ހާސްވެސް ވާނެ، އެތެރެއިން ދާހިއްލާ ގޮތްވެސް ވާނެ. އެހެންވީމަ ވަރަށް އަވަހަށް ވަރުބަލިވޭ އަނެއް ނަރުހުން ވެސް އަދި ޑޮކްޓަރުން ވެސް. އެ ވަރަށް ބޮޑު ޗެލެންޖަކާ އެކީގަ މަސައްކަތް. އަޅުމެންނަށް ލިބުނު އެޑްވާންޓޭޖަކީ އަޅުމެން ދިވެހިރާއްޖެ މި ކޮވިޑް އައީ ތަންކޮޅެއް ލަހުން އެހެން ގައުމުތަކުގަ، އެމެރިކާ ކަހަލަ ގައުމުތަކުގަވެސް ވަރަށް ބޮޑަށް ފެތުރުމަށް ފަހުގަ. އެހެންވީމަ އެބޭފުޅުންގެ ތަޖުރިބާގެ އަލީގަ ކޮންމެސް ވަރަކަށް މި ކަމުގެ ފަރުވާ ވަނީ މި ޓްރައި ކުރެވިފަ ހުރީ. އެހެންވީމަ އެއްބައި ބޭސްތައް ޓްރައި ކުރެވިފަ އޭގެ ރިޒަލްޓް ވެސް ފެނިފަ ހުރީ. ދެން އެހެންވީމަ އަޅުމެންނަށް އެ ގޮތަށް މައުލޫމާތު ލިބިގެން އެއީ އަޅުމެން އެޕްލައި ކުރީ. ނަމަވެސް ތި ވިދާޅުވިހެން ހަމަ ފެށުނުއިރާ ނިމުނުއިރާ ހަމަ ވަރަށް ބޮޑަށް ތަފާތުވެގެން ދިޔަ. އެއީ މިކަހަލަ ކަންކަމުގަ މި އާލީ ސައިންސްއޭ މި ކިޔަނީ. މި ޕޭޝަންޓަކު މި ކޮވިޑް ޖެހުމަށް ފަހުގަ މި ފުއްޕާމޭގަ އަދި މައްސަލައެއް ހުރެފަ ކުއްލިއަކަށް ގޯސް ވެދާނެ ކަން އެންޓިސިޕޭޓް ކުރުން، ތަންކޮޅެއް ދުރާލާ އެކަން ދެނެގަތުން. އެއީ އަޅުމެންނަށް ޑޮކްޓަރުންނަށް ފަހުން ފަހުން އައިސް ދަސްވެގެން ދިޔަ ހުނަރެކޭ ބުނެވިދާނެ. އެއީ ވާނެ ގޮތަކީ ކޮންމެ ގޮތެއް އެމެރިކާގަ މިކަމެއް ހިނގިއިރު ނޫނީ އެހެން ގައުމެއް ހިނގިއިރު އަޅުމެން ޑޮކްޓަރުން އެތާކު ނުތިބެނެ މި ފަސްޓް ހޭންޑްކޮށް މި ތަޖުރިބާ ދެއްތަ. މި ބައިތައް ހަމަ ތަޖުރިބާއިން ދަސްވެފަ ވަނީ ޑޮކްޓަރުންނަށް. ކިހިނެއްކަން އައިޑެންޓިފައި ކުރާނީ ޕޭޝަންޓަކު މިހާރު ދެން މިރޭ މިސާލަކަށް މީނަ ފަހަރެއްގަ ސީރިއަސް ވެދާނެ. އެއަށް ބިނާކޮށްފަ މި އޮކްސިޖަން ރިކުއަރމަންޓާ، މި ނޭވާލުމުގެ ރޭޓާ، މި ހުރިހާ އެއްޗަކަށް ބިނާކޮށްފަ އެބޭފުޅުންނަށް މީގެ އަންދާޒާ ކުރެވުމުގެ. އެހެންވީމަ ދުރާލާ ޕޭޝަންޓް އައިސީޔޫ ގެންދިއުމާ، ދެން އޭގެ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުން ފަހުން ހަމަ ވަރަށް ބޮޑަށް ބަދަލުވެގެން ދިޔަ. ދެން ޖުލައި 4 ވަނަ ދުވަހު އަނެއްކާވެސް ހަމަ މި ބެކް ޓު ނޯމަލް މީގެ ކުރީގަ ތިބޭފުޅުން ފޯރުކޮށްދެމުން ދިޔަ ގިނަ ހިދުމަތްތަކެއް އަލުން ފެށިގެންދާނެ. ޔަގީން ހަމަ މިހާރު ހޮސްޕިޓަލް ތެރެ ފެންނަ ފެނުމާ މި އަލަށް މި ހިދުމަތްތައް އަނެއްކާވެސް ފަށައިގެން ދިޔުމާއެކު ވަރަށް ބޮޑު ލޯޑެއް އަންނާނެ. ދެއްތޯ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ވެއިޓިންގަ އެބަ ތިބި އެކި އެކި ހިދުމަތްތައް ހޯދުމަށްޓަކާ އެކި އެކި އޮޕަރޭޝަންތަކާ ސަރޖަރީތައް ކުރުމަށް ވެސް ދެއްތޯ. ދެން މި ހިދުމަތްތައް އަލުން ފެށިގެން ދާއިރު ކޮބާތޯ އާއްމު ރައްޔިތުންނަށް ތިބޭފުޅުން އެންމެ ބޮޑަށް މި އިލްތިމާސް ކުރައްވަން ބޭނުންފުޅުވާ ކަމަކީ މި ދަނޑިވަޅުގަ ވެސް؟ އަޅުމެން މައިގަނޑު ގޮތެއްގަ އަސްލު އާއްމު ރައްޔިތުންނަށް އެންމެ ބޮޑަށް ނަސޭހަތްތެރިވާން ބޭނުންވާ ކަމަކީ، ހޮސްޕިޓަލަށް ވަޑައިގަންނަވާއިރު، ހަމަ އެންމެ ބޭފުޅަކު ކޮންމެހެން ގެންނަން ޖެހޭ ބޭފުޅަކު ފިޔަވާ، ބައިސްޓޭންޑަރެއް ގޮތުގަ ވެސް ގޮވައިގެން ހޮސްޕިޓަލަށް ވެސް ނުދުރުވާށޭ. އިނގޭތޯ؟ އެ ވާގޮތަކީ ކޮންމެ ބޭފުޅަކާ އެއްކޮށް ދެމީހުން ތިން މީހުން އައިމަ އެއްކަލަ އަނެއްކާވެސް މި ބަލި އިތުރަށް ފެތުރިއްޖެ ކަމަށް ވެއްޖެޔާމު އަޅުމެންނަށް ވަރަށް ޗެލެންޖިން ކަމަކަށް ވާނެ. އެއީ މީހުން ގިނަވުމާ، އެތާގަ އަޅުމެންގެ އެ ކެޕޭސިޓީއަށްވުރެ ބޮޑަށް އާއްމުން އެތެރޭގަ ގިނަވުން، މިކަހަލަ ކަންތައްތައް އިތުރުވެގެން ގޮއްސިޔާމު އަޅުމެންނަށް ތަންކޮޅެއް ބޮޑަށް އުނދަގޫވެގެން ދާނެ. އެއީ އަދި އެބޭފުޅުންގެ ރައްކާތެރިކަމާ، އަޅުމެންގެ ރައްކާތެރިކަމާ، ދެބައި މީހުންގެ ރައްކާތެރިކަމަށްޓަކާ. އިނގޭތޯ؟ ދެން މި ހިދުމަތްތައް އަލުން ފެށިގެން ދާއިރު ވެސް ހާއްސަކޮށް މި ފާހަގަ ކުރައްވާފަ ހަމަ އެންމެ ބޮޑު ލޯޑެއް އަންނާނެ ކަމަށް ވެސް ތިބޭފުޅުން ވެސް މި ގަބޫލު ކުރަނީ މި ހުއްޓިފަ ހުރި އޮޕަރޭޝަންތަކަށް ސަރޖަރީތަކަށް ކަމަށް. ދެއްތޯ؟ ދެން މިއާއެކު ހަމަ ލެބޯޓްރީގެ ހިދުމަތްތައް ވެސް ހަމަ ކުރިއަށްވުރެ ފުޅާ ކުރެވިގެން ދާނެކަން ފާހަގަ ކުރައްވާފަ. ދެއްތޯ؟ ދެން މި ހިދުމަތްތައް ފުޅާވެގެން ދާއިރު މިސާލަކަށް އާ ހިދުމަތްތަކެއް ތައާރަފް ކުރުމުގެ ވިސްނުން މިވަގުތު ތިބޭފުޅުންގެ އެބަ ހުރިތޯ ނޫނީ ކިހިނެއްތޯ ތިބޭފުޅުން މިހާރު މި ފޯރުކޮށްދޭ ހިދުމަތްތައް އިތުރަށް އަޕްގްރޭޑް ކުރުމަށް މި އެ މަސައްކަތް ކިހާވަރަކަށް ކުރެވޭތޯ؟ އަޅުމެން އަނެއް ދަރުމަވަންތަ ހޮސްޕިޓަލުގަ މި ސްލީޕް ލެބް ވެސް އަޅުމެން ސްޓާޓް ކުރާނަން އިނގޭތޯ މި ކަމުގެ ތެރޭގަ. ދެން އަނެއް މި ފިޒިއޮތެރަޕީ ވެސް ވަރަށް ބައިވަރު އޮންލައިންކޮށް ދިޔައީ. އެވެސް ވަރަށް ބޮޑަށް ފިޒިކަލް ފިޒިއޮތެރަޕީއަށް ބަދަލުވެގެން ދާނެ. ދެން އަޅުމެން ދަރުމަވަންތަ ހޮސްޕިޓަލުގަ އެބަހުރި އަދި އަޅުމެން ރެގިއުލަރލީ ޔޫޓިލައިޒް ނުކުރާ ތިއޭޓަރ ކޮމްޕްލެކްސެއް އެބަހުރި. އެހެންވީމަ އަޅުމެންގެ މި ކުރިއަށް އޮތްތާގަ އަޅުމެން އެ ތިއޭޓަރތައް އަޕްކުރަން އަޅުމެން މަސައްކަތް ކުރާނަން. އަޅުމެން އެ ތިއޭޓަރތަކުގެ ބޭނުން ހިފިން މި ކޮވިޑް ތެރޭގަ. އެއީ ކޮވިޑް ޕޮޒިޓިވްއާ ކޮވިޑް ނެގެޓިވް ޕޭޝަންޓްސް، ކޮވިޑް ޕޮޒިޓިވް ޕޭޝަންޓްސް އޮޕަރޭޓް ކުރަން އަޅުމެން އެ ދަރުމަވަންތަ ހޮސްޕިޓަލްގެ ތިއޭޓަރ ބޭނުން ކުރަމުން އައި. އެކަމް މިހާރު މި، އެހެންވީމަ މި އޭގެ މާނައަކީ ސްޕެޝަލިޓީ އޯޓީތަކެއް ހެދިގެން ދާނެ. ދެން ހަމަ އެގޮތަށް އަޅުމެން މިހާރު ވެސް ކުރިން އަޅުމެން ހުއްޓާލި މަސައްކަތްތަކެއް ހުންނާނެ. މިސާލަކަށް އަޅުމެންގެ މި ކިޑްނީ ޓްރާންސްޕްލާންޓް ޕްރޮޖެކްޓާ އެއްޗިސް އަޅުމެން ރީސްޓާޓްކޮށް އަޅުމެން މިއަދުވެސް މީޓިންގެއްގަ އެބަ ކުރިއަށް ގެންދިއުމަށްޓަކާ. އެކަހަލަ ޕްރޮޖެކްޓްތައް އަޅުމެން ކުރިއަށް ގެންދާނެ. އަދި އޯޕަން ހާޓް ސަރޖަރީގެ ޕްރޮޖެކްޓްވެސް އެބަ. އެ ހުރިހާ ކަމަކީ އަޅުމެން މި ކޮވިޑާ ވިދިގެން އަޅުމެން މެދުކަނޑާލި ކަންތައްތައް. އޭގެ އިތުރުން NABH، NABL އެކްރެޑިޓޭޝަންގެ އެ މަރުހަލާވެސް ވަރަށް ބޮޑަށް ސްލޯވެފަ އޮތީ މި ކޮވިޑް ތެރޭގަ ވީމަ. އެއީ އަވަށްޓެރި ގައުމުތަކާ ގުޅިގެން އަޅުމެން ހިންގާ ކަމަކަށްވާތީވެ، އެ ދަތުރުފަތުރު ނެތުމާ، އެ ބޭފުޅުންނަށް އިންޕުޓް ނުދެވުމާ، އެ ހުރިހާ އެންމެން ވެސް މި ކޮވިޑާގެން ބިޒީވެގެން އުޅުމުގެ ތެރޭގަ ސްލޯ ޑައުން ވެފަ. އެވެސް އަޅުމެން މިހާރު އާ ހިތްވަރަކާ އެކީގަ އަނެއްކާ އާ ބާރުމިނަކަށް ފަށާގެން މިއުޅެނީ މިހާރު އެކްރެޑިޓޭޝަން ބައިވެސް. ދެން ހަމަ އެއާ އެކު އެކީގަ އަޅުމެންގެ މި ސޮފްޓްވެއާ ދެއްތޯ، ސިރާޖް؟ އަޅުމެންގެ އާ ސޮފްޓްވެއާއެއް އަޅުމެން އިންޓްރޮޑިއުސް ކޮށްގެން މިހާރު ސޮފްޓްވެއާގެ ކަންތައްތައް މުޅިން ޑިޖިޓަލައިޒް ކުރުމުގެ މަގުމަތީގަ އައިޖީއެމްއެޗް މި އުޅެނީ. ދެން އަޅުމެން މިދިޔަ ދުވަސްތަކުގަ މި ކޮވިޑާ ހެދި އަޅުމެންނަށް މާބޮޑަށް އެކަމަށް އެޓެންޝަން ދެވޭ ގޮތެއް ނުވޭ. ނަމަވެސް އަޅުމެން މި އުއްމީދު ކުރަނީ މި ޖުލައި މަސް ނިމެންވާއިރަށް އަޅުމެން މުޅި އައިޖީއެމްއެޗް އެކީ އެކައްޗަކަށް ވަރަށް ޕޭޕަރލެސް ތަނަކަށް ހެދި މުޅިން ޑިޖިޓަލައިޒޭޝަންގެ ބޮޑު ބައެއް ވާހަކައަކީ މިސާލަކަށް އެކްސްރޭ ނަގާއިރު އީއާރްގަ ހުންނަ ޑޮކްޓަރަށް އެކްސްރޭ ވިއު ކޮށްލެވޭނެ ކޮންމެހެން އަޅުމެން ހާޑް ކޮޕީއެއް ހިފައިގެން ދިޔުމު ނުދިޔަކަސް. އެހެންވީމަ ގާތްގަނޑަކަށް އައިޖީއެމްއެޗް އަޅުމެން މި ކުރިއަށް މި ދާ ގޮތުން ވެއްޖިޔާމު ހަމަ ޖުލައި ނިމެންވާއިރަށް ފުދޭވަރަކަށް އަޅުމެންގެ މި ނިއު ސޮފްޓްވެއާ އެއްކޮށް ޕޭޕަރލެސް ކުރެވޭނެ. އެ ދެން ވަރަށް ބޮޑު ކުރިއެރުމަކަށް ވާނެ ޑޮކްޓަރުންނަށް ވެސް އަދި އެހެނިހެން ޑިޕާޓްމަންޓްތައް މަސައްކަތް ކުރާ ފަރާތްތަކަށް ވެސް. އެއާ އެކު އެކީގަ މި ސޮފްޓްވެއާ ގުޅިފަ އިންނަ ޕޭޝަންޓް ޕޯޓަލް ވެސް އިންނާނެ. އޭގެ މާނައަކީ ޕޭޝަންޓަށް ވެސް ހަމަ އެ ލޮގިން ވެގެން ޕޭޝަންޓްގެ މައުލޫމާތުތައް ބެލޭ ގޮތަށް ހުންނާނެ. އޭގެ މާނައަކީ މިހާރު ހުންނަނީ ހުސްއެކަނި ރިޒަލްޓްސް ކަންނޭނގެ ދެއްތޯ. އޭގެ އިތުރަށް ހަމަ ބައެއް ސިޓީތަކާ މި ހުރިހާ އެއްޗިތަކެއް ޕޭޝަންޓް ހުރިހާ އެއްޗެއް ފެންނަ ގޮތަށް ޕޭޝަންޓް ޕޯޓަލް އިންނާނެ. ދެން ޑޮކްޓަރުންނާ ނަރުހުން ތަމްރީނު ކުރުމުގެ ކަންކަމަކީ ވެސް މި ހަމަ ރޫޓީންކޮށް ދެއްތޯ އައިޖީއެމްއެޗުން ވެސް ހަމަ އެހެން ހޮސްޕިޓަލްތަކުގަސް ކުރާ މަސައްކަތެއް މި ސިއްހީ ހިދުމަތް ފޯރުކޮށްދޭ ފަރާތްތަކަށް މި ބޭނުންވާ އެކި އެކި މައުލޫމާތުތަކާ، އެބޭފުޅުން ޑޮކްޓަރުންނާ ނަރުހުން ދެއްތޯ ހަމަ ދުނިޔޭގެ އެކި އެކި ކަންކޮޅުތަކުގަސް ކުރާ ކަމެއް މި. އައިޖީއެމްއެޗަށް ބަލާލާއިރު ކިހިނެއްތޯ ތިބޭފުޅުން މި ކުރިއަށް އަޅުގަނޑަށް ޔަގީން ހާއްސަކޮށް ކޮވިޑާ ގުޅިގެން ހަމަ މިކަހަލަ ބައެއް ކަންކަން ވެސް ހަމަ ހުއްޓިފަ ހުރުން ނުވަތަ ދެމޭ ސަމާލުކަން ކުޑަވެފަ އޮތުން މީ އެކަށީގެންވާ ކަމެއް. ދެން ކުރިއަށް މިއޮތްތާގަ ތިބޭފުޅުންގެ ޕްލޭނަކީ ކޮބާތޯ ޑޮކްޓަރުންނާ ނަރުހުންނަށް މި ހިންގޭ އެކި އެކި ރިފްރެޝްމަންޓް ޕްރޮގްރާމްތަކާ އަދިވެސް ހަމަ އެހެނިހެން ޓްރޭނިން ޕްރޮގްރާމްތައް ކުރިއަށް ގެންދިއުން؟ ކޮވިޑް އައުމާ ވިދިގެން އަޅުމެން ކޮންސެންޓްރޭޓް ކުރީ ބޮޑަށް ކޮވިޑް ކެއާގަ ބޭނުންވާ ތަމްރީންތައް ދިނުން. އެހެން އެބައިތައް ކުރިއަށް ދިޔަ. އެ މިސާލަކަށް އެއާވޭ ޓްރޭނިންގ، ވެންޓިލޭޓަރ ދަސްކުރުމާ، ޕޭޝަންޓް ރިސަސިޓޭޝަންއާ މިކަހަލަ އެއްޗިހި. މި އެއްޗިހިތައް ހަމަ ކުރިއަށް ދިޔަ، އިތުރު ޓްރޭނިންގތަކެއް އެއީ. ދެން އެ އަޅުމެންގެ އެ ޓްރޭނިންގ އެ ލާންޖެހޭ އެފަޓްތަކާ އެއްޗިހި މި ބޮޑަށް ގެންދެވުނީ ތި ވިދާޅުވާހެން ހަމަ ކޮވިޑަށް ދެއްތޯ. ދެން އަޅުމެން އާއްމުކޮށް ގެންދާ ޓްރޭނިންތަކެއް ހުންނާނެ އަލަށް ވަންނަ ޑޮކްޓަރުންނަށް ދޭ އޮރިއެންޓޭޝަންއާ ގެންގޮސްދޭ ރޮޓޭޝަންއާ. އޭގެ މާނައަކީ އަލަށް ވަންނަ ކޮންމެ ޑޮކްޓަރަކު އެކި ޑިޕާޓްމަންޓްތަކުގަ މަސައްކަތް ކުރައްވާނެ ތަޖުރިބާ ހޯއްދެވުމަށް. އޭރުން އަނެއް އޯވަރޯލް ޕިކްޗަރއެއް ހުރިހާ ކަމެއްގެ އެ ޑޮކްޓަރުންނަށް ލިބިލައްވާނެ. އެބައިވެސް އަޅުމެންގެ ހިއުމަން ރިސޯސް ދަށްވެފަ ހުރީމަ އަޅުމެން ޖެހުނީ ހަމަ އަލަށް ވައްދާ ޑޮކްޓަރުން ވެސް ވަކި ލޮކޭޝަންތަކުގަ ބައިތިއްބަން، މޫވް އަރައުންޑެއް ނުކުރެވޭ އެހާ ބޮޑަކަށް. އެހެންވީމަ އެ ބައިތައް އަޅުމެން ފަށާނަން. ދެން މި ދެންނެވިހެން މި އޮރިއެންޓޭޝަން ޓްރޭނިންގްސްތަކާ އަދި މި ރޮޓޭޝަންސްތަކާ އެ ޑޮކްޓަރުން އިތުރަށް ތަމްރީން ކުރުމަށް. ހަމަ ތި ވިދާޅުވި އަޅުމެން އަދި ގްރޫޕްކޮށް ބާއްވާ މިސާލަކަށް ރިސަސިޓޭޝަން ޕްރޮގްރާމް ނޫނީ އެހެނިހެން ކްލާސްތަކާ އެއްޗެހި ނޫނީ ސީއެމްއީ، އެއް ކްލާހެއްގެ އެއް ރޫމެއްގަ ތިބެގެން ކުރިއަށް ގެންދާ ސީއެމްއީ ޕްރޮގްރާމްތައް ވެސް އަޅުމެން ވަރަށް ބޮޑަށް ހުއްޓާލާފަ އޮތީ. އެ ހުރިހާ ކަންކަމެއް ފެށިގެން ދާނީ އިރާދަކުރެއްވިޔާމު މި ލުޔާ އެކީގަ. ދެން މި ދެވޭ ލުއިތަކާއެކު މިސާލަކަށް ހަމަ މި ސްޕެޝަލިސްޓުން ކުރިން ހަމަ ފާހަގަކުރި ގޮތަށް ހަމަ ތިބެދާނެ މި ވެއިޓިން ލިސްޓުގަ ވަރަށް ގިނަ އަދަދެއް ވެސް ދެއްތޯ. ދެން މި ފަރާތްތަކަށް ވީހާވެސް އަވަހަށް ޑޮކްޓަރަށް ދެއްކުމުގެ އިންތިޒާމް ފަހިކޮށްދިނުމަށްޓަކާ، މިސާލަކަށް މި ދެބައި ގެންދިއުމުގެ ވިސްނުން އެބަހުރިތޯ ފިޒިކަލްކޮށާ އަދި އޮންލައިންކޮށް މި ސްޕެޝަލިސްޓް ޑޮކްޓަރުންނަށް ހިދުމަތް ދިނުމުގެ ކަންކަން؟ އާދެ، އެގޮތަށް އަސްލު އަޅުމެންގެ ޓާގެޓް ކޮށްފަ މީ އިނގޭތޯ. ހަމަ ފިޒިކަލް ފެއްޓުމާއެއްކޮށް އޮންލައިން ހުއްޓާލަނީކީ ނޫން. ކޮންމެހެން އޮންލައިން ރިކުއަރވާ މީހުންނަށް ހަމަ އޮންލައިން ވެސް އެ ޑިޕާޓްމަންޓް ތުރޫކޮށް ކުރެވޭ ގޮތަށް ދެބައި އެއްކޮށް މި ގެންދަނީ. އޭރަށްތާ އަޅުމެން ވެސް ބޮޑު އޭރިއާއެއް ކަވަރ ކުރެވޭނެ. މި ހުރިހާ ދުވަހު މި މަޑުކޮށްލުމަށްފަހު އާ ގިޔަރެއްގަ ކުރިއަށް އަޅުމެން ދާން އުޅޭއިރު ތަންކޮޅެއް ބާރަށް ދާނެހެން އަޅުގަނޑަށް ހީވަނީ އިނގޭތޯ. ގިނަ ފަރާތްތަކަކަށް މީގެން ހަމަ ފަސޭހަވެގެން ދާނެ ވަރަށް ބޮޑަށް އިނގޭތޯ. މަޑުކުރުން ހަމަ ވަރަށް ބޮޑަށް މަދުކުރެވިގެން ދާނެ. އަޅުމެންގެ ޕްރޮގްރާމަށް ހަމަ ކަނޑައެޅިފައިވާ ވަގުތު ވެސް ހަމަވަމުން ދާތީވެ ނިންމާލުމުގެ ގޮތުން ހަމަ ފަހު ފުރުސަތެއް ދެބޭފުޅުން ވެސް އަރުވާނަން. ޚާއްޞަކޮށް އައިޖީއެމްއެޗަކީ މީ ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ އާއްމު ރައްޔިތުން ދެއްތޯ ހިދުމަތް ހޯދަމުން އަންނަ ހޮސްޕިޓަލަކަށް ވުމާއެކު މިފަދަ ފުރުސަތެއްގައި ވެސް އާއްމު ރައްޔިތުންނަށް ތިބޭފުޅުންގެ ފަރާތުން ދެއްވަން ބޭނުންފުޅުވާ މެސެޖެއް އޮތްކަމަށް ވާނަމަ. ސިރާޖް. އަޅުން ދަންނަވާލާނީ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އައިޖީއެމްއެޗަށް މީހުންނަށް ގޮވާލަން ނުދުރުވާށޭ. ވާހަކަޔަކީ ހަވީރު ހަމަ ތައްޔާރުވެގެން ބަލި މީހުންނަށް ގޮވާލަން އަންނަ ކަލްޗަރެއް އޮތް ތަނެއް އަޅުމެންނަކީ. އެހެންވީމަ މިކަހަލަ ދަނޑިވަޅެއްގަ އަދި މިހިން އަޅުމެން ހުޅުވާލި ކަމުގަ ވިޔަސް ވެސް އެކަން ކުރިއަށް ނުގެންދަވާށޭ. ކޮންމެހެން އަންނަން ޖެހޭ ބޭފުޅަކު ނޫނީ އައިޖީއެމްއެޗަށް ވަޑައި ނުގަންނަވާށޭ ވެސް. ޑޮކްޓަރ ޝާން. އާދެ، މި ހުޅުވާލާހެން އަނެއް ވަރަށް ގިނަ ފަރާތްތަކުން ފަހަރެއްގަ ހިދުމަތް ހޯދަން ތަންކޮޅެއް ރަޝްއެއް ކްރިއޭޓް ވެދާނެ. ހުރިހާ ބޭފުޅުން ވެސް ކެތްތެރިކަމާއެކީގަ މި އެހެން ބޭފުޅުންނަށް ވެސް މި ފުރުސަތު ދެއްވާ ކެތްތެރިކަމާއެކީ މި ބައި ކުރިއަށް ގެންދެވުން ވަރަށް މުހިއްމު. އިނގޭތޯ، ކުޑަކޮށް ދަތިތަކެއް ދިމާވެދާނެ ފަހަރެއްގަ، ހަމަ ވަގުތުން ބޭނުންވާ އިރެއްގަ ސަރޖަރީ ވެސް ނުހެދިދާނެ ދެއްތޯ. އަނެއްކާވެސް ހަމަ ވެއިޓިން ލިސްޓެއް ވެސް އެބައޮތް، ކުރިން އަޅުމެން ޚިދުމަތް ނުދީ ވެއިޓިން ލިސްޓެއް ވެސް އެބައޮތޭ. އެހެންވީމަ، އަޅުމެން ކުޑަކޮށް މި have patience with us ދެއްތޯ. ތެންކް ޔޫ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ދެ ބޭފުޅުން ވެސް އަޅުމެންގެ ޕްރޮގްރާމަށް ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކޮށްލި މައުލޫމާތުކޮޅަށްޓަކާ. އަދި އަޅުމެންގެ ޓީމުގެ ފަރާތުން ވެސް އެދެނީ ހަމަ އައިޖީއެމްއެޗްގެ ހިދުމަތްތަކަށް އިތުރު ކުރިއެރުމާ ކާމިޔާބީ ތި ބޭފުޅުން ތި ކުރައްވާ މަސައްކަތްތަކަށް ވެސް ހަމަ އިތުރު ކުރިއެރުން ލިބިގެން ދިޔުން. އިނގޭތޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މަރުޙަބާ އިނގޭތޯ. ރާއްޖެމެދުގެ މިފަހަރުގެ ޕްރޮގްރާމް އަޅުމެން މައިގަނޑު ގޮތެއްގަ މި އަމާޒުކޮށްލީ ކޮވިޑް-19ގެ ސަބަބުން މާލެ ސަރަހައްދުގަ މި އެޅިފަހުރި ރައްކާތެރިކަމުގެ ފިޔަވަޅުތަކަށް މި ދެވުނު ލުއިތަކާއެކު އައިޖީއެމްއެޗްގެ ހިދުމަތްތަކަށް މި ގެނައުމަށް ހަމަޖެހިފައިވާ ބަދަލުތަކާ ގުޅޭގޮތުން. އެބޭފުޅުން ހަމަ މައުލޫމާތު ދެއްވާފައިވާ ގޮތުން މި ޖުލައި މަހުގެ 4 ވަނަ ދުވަހުން ފެށިގެން މީގެ ކުރިން ހަމަ މެދުކަނޑާލެވިފައި ހުރި ވަރަށް ގިނަ ހިދުމަތްތަކެއް ފިޒިކަލީ ބަލި މީހުންނަށް ޑޮކްޓަރަށް ދެއްކުމާ މިކަންކަން ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރެވިގެން ދާނެ ކަމަށް ވަނީ ހާމަކުރައްވާފަ. އުއްމީދު ކުރަން މި ފަހަރުގެ ޕްރޮގްރާމުން ވެސް ބެލުންތެރިންނަށް މުހިއްމު ޝައުގުވެރި މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ރާއްޖެމެދުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ދައުވަތު އަރުވަމުން މި ފަހަރުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. އެންމެ ބޭފުޅުންނަށް ވަރަށް ވެސް ބާއްޖަވެރި އަމާން ރައްކާތެރި ވަގުތުކޮޅަކަށް ވަކިވެލަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.